ในวันนี้หวังว่าญาติโยมทั้งหลายก็คงจะมีความสุข มีความสบายนะ สุขกายสบายใจ๋ ต๋ามสภาวะ สภาวะแห่งธรรม สภาวะแห่งธรรมก็คือสิ่งตี้เกิดขึ้นตั้งอยู่แล้วก็ดับไป นี่เป๋นสภาวะแห่งธรรมจริงๆ ญาติโยมหลาย มันเป๋นสิ่งตี้บ่เที่ยงแท้แน่นอน เรียกว่าอนิจจัง เป๋นสิ่งตี้เปลี่ยนแปลงอยู่เสมอนะ ไปต๋ามสภาวะ เหตุใดตี้เกิดขึ้น ถ้าเฮามีความชอบ มีความสุขนะ ญาติโยมหลาย เฮาก็ฮู้สึกว่ามันมีความสุข มันมีความรื่นเริง มันมีความสบาย เฮาก็ฮู้สึกว่าชีวิตนี้สดใส สดชื่น ม่วนงันสันเล้า แม่นก่อโยม แต่วันใดวันนึ่ง มันเกิดความเศร้านะ เกิดความทุกข์ บ่ว่าทุกข์ตางก๋ายหรือทุกข์ตางใจ๋ เฮาก็ฮู้สึกว่า วันนี้มันหยังมาเศร้าแต๊ว่า มันหยังมาบ่ม่วนแต๊ว่า และดูอย่างเมินนะ อย่างสภาวะทุกข์นี่มันดูจะเมินโยม ฉะนั้น ท่านทั้งหลาย ธรรมะก็เลยบอกหื้อเฮาทราบว่า เออนะ บ่ว่าสุขหรือทุกข์ มันก็เกิดขึ้นตั้งอยู่แล้วก็ดับไปนะ เกิดขึ้นแล้วก็ตั้งอยู่แล้วก็ดับไป เกิดขึ้นตั้งอยู่แล้วดับไป อย่าไปยินดียินร้าย จ๋นเป๋นโรคซึมเศร้า ญาติโยมหลาย อันนี้ก็เป๋นเรื่องตี้มาอู้กั๋นก่อนปะ ท่านพระครูสิริอมราภิรัตน์ครับ ท่านพระครูสิริอมราภิรัตน์มาแล้ว ก็นิมนต์เลยนะครับ วันนี้ ครับผม ก็ผมได้ตั้งต้นหัวข้อไว้ว่า สภาวะแห่งความทุกข์เกิดขึ้นตั้งอยู่แล้วก็ดับไป อ๋อ อู้เรื่องตุ๊กข์ครับ โอ้ ว่าบ่ต้องอู้นักครับ ตุ๊กข์นะ เพราะว่ามันจะซ้ำเติมกั๋น มันจะซ้ำเติมกั๋น เฮาก็อู้ว่านี่คือเหตุนะครับ เหตุตี้เกิดขึ้นตั้งอยู่แล้วก็ดับไปก็คือถ้าอันใดตี้มันม่วน อันใดตี้มันชอบ อันใดตี้มันรื่นเริง เป๋นสุขเนี่ยนะครับเนาะ ครับ มันดูเหมือนจะเมินเนี่ยครับ ครับ เฮาไปยินดีกับมัน แต่บางอย่างพอเจอเข้าไปแล้วมันตุ๊กข์ โอ้โห นะครับ เออ สุขนี่กำเดียว สุขนี่อย่าง ดูอย่างกำเดียวเองครับเนาะ ครับ แต่ตุ๊กข์มันอย่างมาเมินแต๊เมินว่าเองครับ เพราะฉะนั้นบางคนก็เลยเกิดความกดดัน สภาวะบ่ม่วนใจ๋นะครับ เกิดความตุ๊กข์ขึ้นมา ก็เลยมาบอกหื้อญาติโยมอย่างนี้ว่า เอาเถอะ จะว่า บ่ว่าสุขหรือตุ๊กข์มันก็เกิดดับ เกิดดับเองเนาะ ครับ ครับ เฮาก็มีสติสัมปชัญญะไหลลวดต่อไปตรงนี้นะครับ นิมนต์เลยครับ ครับ ถ้าญาติโยมหลายท่านพระครูสิริอมราภิรัตน์มาแล้วก็จะได้พบได้ปะกับท่าน วันนี้นำธรรมะหยังมาอู้มาจากศรัทธาญาติโยมครับวันนี้ ก็สมะสะ อะหยัง มันต่อ สัพเพเหระครับ อ๋อ สัพเพเหระ ครับ พอดีก็บ่ได้เตรียมหยังไว้ เพราะว่ามีงานอยู่ตี้วัด มีงานนี่ครับ งานศพ งานขาวดำ โอ้ งานศพนี่แล้วเหรอ ครับ โอ้ ศพนี่ต๋ายบ่อยเนาะ ต๋ายบ่อย มันต๋ายนักก็ต๋ายน้อยครับศพ ในสภาวะนี่ก็คือต๋ายกับเกิดเต้ากั๋น เต้ากั๋นครับ นะครับเนาะ เกิด ครับ อันนี้ นี่บ่ใจ้อู้เล่นนะ อู้แต๊แล้ว นะครับ ในสภาวะความจริงเนาะ ครับ เกิดเท่ากับต๋ายเนาะ ครับผม เกิดนึ่งก็ต๋ายนึ่ง ครับ แม่น เกิดสองก็ต๋ายสอง ครับ แต่มันจะต๋ายเมื่อใด ครับ แม่น เฮาบ่ฮู้ แต่ว่าบางคนต๋ายลัดคิว ต๋ายข้ามคิว แซงคิว ต๋ายแซงคิว ตี้บ้านนั้นต๋ายแซงคิว ต๋ายต๋ามคิว มีทั้งสองอย่าง วันนี้นะ ครับ บางคนต๋ายลืมคิวก็มีครับ ต๋ายหยังเหรอ ต๋ายลืมคิว ต๋ายลืมคิว คือมันอายุมันเกิน 100 เลย เขาลืมต๋ายอะนะ มันเลยไปเมิน เลยไปเมิน อ๋อ เลย ลืมต๋าย เออ ครับ แม่น บ่ได้สิคิวของใคร ครับ อ๋อ เลยมันนึกเถิงเรื่องต๋าย มันเหมือนเวลาอายุนะ อ๋อ 100 ป๋าย ครับ ตี้บ้านป่าเส้านี่มีครับ 100 ป๋ายมีครับ 100 ป๋าย ต๋อนนี้บ่มีนะครับ บ่มีนะ มันมีหมดไปแล้วครับ แต่สันอุ้มมีนะครับนะ ไปแล้วยัง ยังครับ อ๋อ คน 100 แล้วครับ ยังอยู่ แต่คน ยังไข้หัวคะๆ กิ๋นข้าวลำอยู่ครับนะ โอ้โห ครับ ป้อจายไม่มีครับ ป้อจาย นี่ต้องไปสืบ ผมว่าไปสืบอันประวัติเปิ้นว่าเปิ้นมีก๋านปฏิบัติ ครับ ดำเนินชีวิตจะได้เถิงอายุยืนเนาะ สมัยใหม่นี่ต้องอู้ครับ ครับผม ต้องไปดูไทม์ไลน์ของ ไทม์ไลน์ แม่น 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 แม่นนะครับ ครับผม ไทม์ไลน์ของป้ออุ๊ยอายุยืนเนี่ย เนาะ เฮาบ่จุอู้เถิงเรื่องบุญเก่าเลยนะ ครับผม บุญเก่านี่เฮาบ่หันตั๋วเปิ้นเนาะ ครับ บุญเก่านี่ทำหื้อเกิดอายุวัฒนะนะครับ ครับผม เออ เกิดธนทรัพย์สมบัตินี่เนาะ ครับ บุญเก่า ผม ครับ ทีนี้บุญใหม่ของเปิ้นเนี่ย เนี่ย ไทม์ไลน์บุญใหม่ตั้งแต่ 10 ปี๋ 20 ปี๋ เปิ้นจ๋ำได้ไปกิ๋นอะหยัง โอ้ ทำงานอย่างใด ฮักษาอารมณ์อย่างใดครับ ครับ ผมตึงหันเปิ้นเป๋นคนวัดคนวา คนวัด นะ ชอบปฏิบัติธรรม ครับ ครับนะ เป๋นน้อยเป๋นหนานก่อ เป๋นน้อยครับ เป๋นน้อย เป๋นน้อย อ๋อ ครับ ได้บวชเณรมาก่อน ครับ เปิ้นตึงฮักวัดฮักวาเนี่ย ครับ สนใจ๋เรื่องพระสงฆ์องค์เณรจะเป๋นอยู่จาใดประมาณนั้นน่ะ นี่ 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 บอก นี่ครับ เป๋นแบบอย่างของลูกหลานตี้ดีมากเลย ครับ นะครับ เปิ้นจื้อป้อน้อยครับ จื้อป้อแสน ป้อแสน ครับผม เมียเปิ้นมีอยู่ก่อ เมียบ่มี อ๋อ บ่อยู่แล้วครับ อยู่กับลูกเปิ้น ครับ โอ้ อยู่กับลูกกับหลาน ครับ วันนี้ลองอู้เถิงเรื่องคนเฮาเนี่ยมีสุขมีทุกข์เป๋นกู้กั๋นเนาะ ครับผม แล้วจะเยียะใดหื้อมีสุขภาพตี้ดี โอ้ นะครับ สุขภาพตี้ดีแล้วก็เยียะใดหื้อสุขภาพก๋ายดี สุขภาพจิตดีอะครับ ครับ เนาะ ครับผม เพราะปัจจุบันนี้เฮาต้องระวังเรื่องสุขภาพก๋ายตวยนะ โอ้ พอจาวอังกฤษเปิ้นต๋ายนะครับเนาะ อเมริกันต๋ายนะครับ ไวรัสโควิดเนี่ยนะ อ๋อ ไวรัสโควิดนะครับ ครับ แล้วมันลามปาม น่าเสียดาย บางคนก็บ่น่าจะต๋ายตวยครับเนาะ ครับ ไอ้เรื่องต๋ายนะโอเค มันต้องต๋าย ครับ แต่บางทีมันบ่น่าจะต๋าย ครับ นั่นแหละครับ ครับ ขอหื้อริมคิวดีกว่ากั๋นเนาะ เออ ถ้ามาแซงคิวนี่มันบ่ม่วนนะ ครับ แม่น เนาะ อย่างกรณีโควิดเนี่ยแซงคิวกั๋นนัก โอ้โห ครับ บางคน โชคร้าย อายุยังซาวปลาย 30 40 ก็ไปแล้ว เนาะ ครับ เสียดายทรัพยากรมนุษย์อะครับ ครับ แม่น แม่น ครับ แต่ผมมาสังเกตว่า เอ๊ะ โควิดนี่มันติดนักแต๊ แต่ว่าถ้ามาเปรียบเทียบเปอร์เซ็นต์ก๋านต๋ายเนี่ย มันยังบ่เต้าโรคอย่างอื่นนะครับ โรคมะเร็งเนี่ย อย่างประเทศไทยเฮาเนี่ย เปิ้นทำสถิติว่าครับ ต๋ายหลายคนต่อวันนะครับ ครับ ต๋ายหลายคน คือ 3-4 หมื่นคนอะ ต่อปี๋นะครับนะ มะเร็งเนี่ย กิ๋นชีวิตของคนไทยนะครับ ครับ บ่ต้องนับโลกนะ ทั้งโลกนะ แค่คนไทยเนี่ยต๋ายเป๋นหมื่นนะครับ ครับ ทีนี้ไอ้โควิด แต่ได้ 70 ป๋าย 75 เนี่ย ก็ถ้าเปรียบเทียบนี่ก็บ่น่ากลัวเต้าใด แต่ว่ามันจะได้ ผมว่ามันเป๋นกระแสนึ่งเหมือนกั๋น แต่ว่าก็น่ากลัวอยู่ ถ้าว่าเป๋นตี้ว่าหั้น คันสายพันธุ์ก๋ายพันธุ์ใหม่เนี่ยนะเนาะ มันเป๋นพันธุ์ใหม่ตี้ติดง่ายแล้วก็โอกาสตี้จะต๋ายกั๋นง่ายนะครับ ครับ มองได้หลายมุม ครับผม ถ้ามองว่าจ๋ำนวนสถิติเนาะ ครับ อุบัติเหตุมะเร็งนี่นะ ครับผม แล้วผมมามองกั๋นว่า เอ๊ะ ถ้าอันนั้นมันเกิดขึ้นโดยตี้เฮาฮู้กั๋นแล้วมันก็ ครับ แต่นี่มันโรคใหม่ แล้วมันรักษาวิธีเนี่ย มันไปวุ่นวายกับ ครับ วิธีก๋านของเปิ้น มันยังบ่มีในวัคซีน ครับ แก้ ครับ ถ้ามันป่วยแต๊มันก็เป๋นแต๊นะครับ ครับ แม่น นะครับ มันเป๋นแต๊ป่วยแต๊ แต่ก็มีเปอร์เซ็นต์หายนักไง แล้วก็ คนติดแล้วครับ มีคนบอกว่าถ้าหายแล้วมันบ่มีแฮงครับ ปอดมันถูกทำลาย แม่น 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 มันก็ ปอดถูกทำลาย เนื้อตี้ของปอดถูกทำลาย มันเหนื่อยโวยอะครับ ครับ แม่น แม่น อย่างตี้เขาไปพากย์นักมวยในเวทีอะ เขาหายแล้วเขาบอกว่าเหนื่อยโวยว่ะ แม่น เนี่ย แล้วเขาบอกหื้อหมดอะครับ เขาอู้เปอร์เซ็นต์ครับ เพราะฉะนั้นก็คือถือว่าโรคร้ายบ่เป๋นเนี่ยดีกว่า ครับ แม่น ผลข้างเคียงมันมาทีหลัง เยอะครับ มันมีแฮงยากาศนะครับ ครับ เนี่ย เพราะฉะนั้นเฮาจะมาเปรียบเทียบอย่างเปิ้นอู้กั๋นนั้นก็ได้ แต่มันบ่ทั้งหมดอะว่านะ ครับ มันก็ทั้งหมด เหมือนจะมะเร็งกับไอ้รถมอเตอร์ไซค์อุบัติเหตุเนี่ยเนาะ มัน โอ้โห ครับ ยังแบบหวั่นไหวกั๋น มันใช่ แม่น ใช่ แต่มัน ไอ้โรคนี้มันติดต่อกั๋น มันจะหื้อมัน นึกว่า ครับ ต๋ายปี๋ละ 400-500 ไอ้ตี้ ครับ แค่ช่วงไอ้ระยะ 7 วันบ่ได้เนาะ ช่วงปี๋ใหม่นั่นนะ ครับ ไอ้โรคมอเตอร์ไซค์เนี่ยนะ โรคอุบัติเหตุเนี่ยนะ ครับ นั่นแหละ แต่อันนี้มันเป๋นโรคตี้เนาะ ครับผม ผมแล้วดูมันวิธีก๋านรักษามันอะ ครับ มัน โอ้โห มันต้องหลายอย่างนะครับเนาะ ครับ วันนี้มีธรรมะอยากจะช่วยบอกให้ญาติโยมนะครับ ครับ ก็จะว่าไปเรื่อยต๋าม ต๋ามธรรมะ ครับ ต๋ามธรรมะตี้นึกได้เนาะ ครับ นึกได้พ่องเอาหลัก ครับ ผสมผสานนะครับว่า บ่ได้ตั้งใจ๋ว่าจะอู้เรื่องอย่างนั้นนะ อ๋อ ครับ จะมาสนทนาอาจ๋ารย์ตวย สนทนาครับ เดี๋ยวเข้ามาสนทนาตวยนะครับ ครับผม วันนี้ตั้งประเด็นหื้อโยมมีความสุข ครับ ญาติโยมหลาย เดี๋ยวถ้าว่างๆ อีกเข้ามาสนทนาตวยกับท่านพระครูศรีอมรภิรัตน์นะครับเนาะ ครับผม วันนี้ก็วันตี้ 27 ครับอาจ๋ารย์ วันนี้ขึ้น ครับ 14 ค่ำเนาะ ครับ วันพูก ขึ้น 15 ค่ำ วันพระ ห้าเป็งแล้วนะ ห้าเป็งนะครับเนาะ ครับ ขอนิมนต์เลยครับผม ครับ ครับ ขอบคุณครับ ท่านอาจ๋ารย์พระครูประภัสชัยคุณ ได้เกริ่นนำรายก๋านธรรมะเพื่อสืบสานและเพิ่มแรงบันดาลใจ๋วัดไชยสถาน ซึ่งอาตมาทั้งสองรูปสองท่านก็ได้มาพบปะกับศรัทธาท่านผู้ฟังทั้งหลาย วันนี้ก็เป๋นวันพุธตี้ 27 นะ เป๋นป๋ายเดือนแล้วเนาะญาติโยม บ่กี่วันก็ขึ้นเดือนใหม่เดือนกุมภา เป๋นเดือนแห่งความฮัก เป๋นเดือนแห่งความฮัก ซึ่งเดือนแห่งความฮักนี้ก็จะมีของเทศกาลวันวาเลนไทน์อย่างเป๋นต้นเนาะ 14 วันวาเลนไทน์ แล้วก็จะมีตางประเพณีตางพุทธศาสนาตวยเนาะ คือวันวิสาขบูชา มาฆบูชา สุมาไป มาฆบูชา มาฆบูชาเดือน 3 ตางใต้ เดือน 5 เหนือเนี่ยเนาะ ครับ แต่ปี๋นี้มันมี 28 สองหนนะอาจ๋ารย์ ครับ ต้องเลื่อนไปแหม เป๋นเดือน 6 เนาะ มาฆะปี๋นี้วัน 26 พอดีครับ 26 นะครับเนาะ 26 กุมภา เดือน 36 26 กุมภา ไปแหมเดือนนึ่ง จะเป๋นมาฆบูชา เป๋นเดือน 6 ปี๋นี้ เป๋นเดือน 6 เลื่อนไปเดือน 6 ถ้าเป๋นวิสาขะก็เลื่อนไปเดือน 9 อย่างเป๋นต้นเนาะ เดือน 9 ปกติเป๋นเดือน 8 เดือน 10 เนาะ ซึ่งก็เป๋นวัน เป๋นเทศกาลแห่งความฮักกั๋น แต่ช่วงนี้สถานการณ์โควิดนะ ก็ยิ่งจะต้องแสดงความรักซึ่งกั๋นและกั๋น เพื่อหื้อมันมีบรรยากาศนะ ตี้สร้างบรรยากาศความสุขหื้อเกิดขึ้นในชีวิตของเฮานะ ถ้าไปวิตกกังวลล้ำไปนะ เปิ้นว่าช่วงสถานโควิดเนี่ย เมื่อผ่อข่าวเมื่อใด ทีวีเมื่อใดก็เจอแต่เรื่องไอ้สถานการณ์นี่เนาะ รายงานตะวานี่ก็ติด โอ้ เป๋นตะใดอะ หลายร้อยคนเนี่ย ติดเฉพาะภายในประเทศไทยเนี่ย ฟังแล้วก็เกิดการตระหนกตกใจ๋ก็มีบางคนเนี่ย เปิ้นว่าหื้อตระหนักนะ หื้อตระหนัก แต่บ่ตระหนก บ่ตกใจ๋ ตระหนักคือตื่นรู้นะ ตื่นรู้ว่าโลกนี้เป๋นจาใดนะ เฮาจะมีวิธีป้องกั๋นจาใดนะ ก็เฮาก็ต้องเรียนรู้นะ ก๋านเรียนรู้นี่เป๋นวิถีชีวิตของชาวพุทธอยู่แล้ว ชาวพุทธนี่เป๋นผู้ตี้รู้ ตื่น เบิกบานเนาะ เป๋นผู้รู้ ผู้ตื่น ผู้เบิกบาน ใผดำเนินชีวิตไปแบบตื่น รู้ เบิกบาน คนนั้นก็จื้อว่าเป๋นชาวพุทธตี้มีคุณภาพ มีความสุข มีความสุข เถิงสถานการณ์ เถิงปัญหาจะมารุมเร้านักหลาย แต่ก็บ่มีปัญหา เพราะว่าเฮามีตี้จะแก้ปัญหานะ ปัญหามีไว้แก้ บ่มีไว้กลุ้มเนาะ ทุกคนเกิดมาเจอปัญหานะ โดยเฉพาะเจอความตุ๊กข์นี่ บ่ว่าจะความตุ๊กข์เกิดจากอะหยังก็แล้วแต่นะ เกิดจากความแก่ ความเจ็บ ความต๋ายนี่ อย่างความแก่นี่เป๋นภัย เป๋นความตุ๊กข์ชนิดนึ่งนะ ในพุทธศาสนา พระพุทธเจ้าได้สอนไว้เนาะ เริ่มตั้งแต่นะ ความเกิดก่อนละ ชาติปิทุกขาเนี่ยเนาะ ความเกิดมาก็เป๋นตุ๊กข์ละนะ เกิดมา คือมัน กำว่าตุ๊กข์เนี่ยทนสภาพเดิมบ่ได้นะ ทนสภาพเดิมบ่ไหว บ่อยู่ บ่ได้นะ เลยจื้อว่าตุ๊กข์นะ ใผตี้ทนสภาพเดิมได้นะ สภาวะตี้ทนสภาพเดิมได้ก็คือบ่ตุ๊กข์ละ มันทนได้ไงนะ ทนได้ อย่างร่างก๋ายของเฮาเนี่ยเนาะ ญาติโยม มันทนสภาพเดิมบ่ได้อะ เปิ้นเลยว่ามันแก่ตั้งแต่เกิดขึ้นมา แก่ตั้งเกิด เกิดเซลล์ตี้เจริญเติบโต วิวัฒนาการของความเจริญเติบโตของละอ่อน นำไปสู่เป๋นเด็ก เป๋นผู้ใหญ่ แล้วก็แก่ตั๋วชราลงเนี่ยนะ มันเป๋นวิวัฒนาการนะ เปลี่ยนไปต๋ามอันกฎไตรลักษณ์ อนิจจัง ทุกขัง อนัตตานี่ครับว่าเนี่ย ซึ่งก็เป๋นสิ่งตี้มันทนสภาพเดิมบ่ได้นะ โดยเฉพาะร่างก๋ายเนี่ยนะ ทนสภาพเดิมบ่ได้ แต่ใจ๋นี่เฮาอาจจะทนสภาพนะ ตี้บีบบังคับได้ ญาติโยม ตี้บีบบังคับได้ สภาพตี้มันบีบบังคับ สามารถจะทนได้นะ บางคนเนี่ยทนได้ ชนะได้ แล้วก็เลยบ่เป๋นตุ๊กข์นะ ตุ๊กข์ใจ๋เนี่ยนะ แก้ไขได้ แต่ตุ๊กข์ก๋ายนี่แก้ยากอะนะ มันเป๋นธรรมชาติตี้ทุกคนเกิดมาแล้วแก่ เกิดแล้วก็แก่นะ แก่กั๋นทุกคนน่ะ บ่ว่าจะเป๋นคนชาติใด ภาษาใด ศาสนาใดก็ต๋ามนะ อาจจะแก่จ๊า แก่เร็ว ก็เป๋นลักษณะของใผของมัน บางคนอาจจะผมแก่ คือผมจะหงอกโวยนะ ผมจะขาวโวยนะ เมื่อหันผมขาวแล้วก็ ใจ๋ก็ทนบ่ได้นะ ยอมรับยาก ยอมรับยาก ยอมรับความจริงนั้นยาก ก็เลยไปย้อมหื้อมันดำเนี่ย มันทนต่อ ทนยอมรับสภาพความเป๋นจริงยากนะ อยากจะหนุ่มอะนะ ใจ๋อยากจะหนุ่มตลอด แต่ว่าหันผมสีขาวๆ แมนออกมาแล้วนะ ก๋ายเป๋นดอกเลาตี้ว่านะ เนี่ย มันทนต่อสภาพดำบ่ได้นะ ผมตี้เคยดกดำ ตี้เคยดำทุกเส้นนะ หาเส้นหงอกบ่มี พอเริ่มอายุ 40 ขึ้นไปแล้ว เริ่มมาแล้วนะ ทีละเส้นสองเส้น 50 60 เริ่มขาวเต็มหัวละ เป๋นอย่างส่วนนักเนาะ แต่บางคนก็อาจจะบ่ ผมอาจจะบ่แก่บ่หงอกก็ได้นะ แต่ไปแก่อย่างอื่น เช่น ไปแก่ต๋า หู เนี่ยเนาะ ไปแก่อย่างอื่น ไปตุ๊กข์อย่างอื่น เนี่ย นี่คือทนบ่ได้อย่างอื่น อวัยวะอย่างอื่นทนบ่ได้นะ เส้นผมมันทนบ่ได้ก็ขาวนะ ต๋ามันทนต่อความแจ่มใส ดูไปตางใดก็หันที ต่อมาก็แก่ตั๋วลงมามันก็เริ่มเสื่อม เนี่ย มันทนต่อสภาพเดิมตี้เป๋นหนุ่มเป๋นสาวบ่ได้ มันก็เข้าสู่สภาพชรา แก่ต๋ามธรรมชาติเนี่ย ลักษณะนี้เปิ้นฮ้องว่าตุ๊กข์ ตุ๊กข์ของก๋ายนะ สภาพตี้ทนต่อสภาพเดิมบ่ได้นะ แล้วอธิบายเถิงความตี้บังคับบ่ได้นะ ว่าจะแก่เน่อ อย่างเน่อ ก็คือพุทธศาสนาสอนหื้อฮู้ตั๋วนี้ละ ยอมรับความเป๋นจริง มันบ่ใจ้สิ่งตี้บังคับได้นะ เปิ้นว่าบ่ใจ้ตั๋วเฮาจริง ถ้าตั๋วเฮาจริงเนี่ย ภาษาพระเปิ้นฮ้องว่าอนัตตา ไม่ใช่ตัวจริงนะ แล้วบ่ใจ้ตั๋วจริง ตั๋วเฮาจริงแล้วคืออะหยัง ก็คือธรรมชาตินะ ธรรมชาติดินน้ำไฟลมนี่แหละ มาประชุมกั๋นนะ มาประชุมกั๋น มารวมกั๋น เป๋นตั๋วเฮาเนี่ย ตี้เฮาสมมุติว่าเป๋นตั๋วเราเนี่ย จริงๆ ตั๋วเรานั้นบ่มี มีเฉพาะชั่วคราวเต้านั้นนะ ตี้สมมุตินะ เป๋นบัญญัติ ตั้งจื้อกั๋นมา ว่านายนั้นนายนี้นี่เป๋นต้นเนาะ สภาวะทุกข์เช่นเนี้ยเกิดขึ้นทุกคนญาติโยม มันเป๋นธรรมชาติตี้พุทธเจ้าได้หันด้วยพระปัญญาของพระองค์ หันธรรมชาติเนี่ยนะ หันความแก่ ความเจ็บ ความต๋าย หันตั้งแต่สมัยหันเทว เปิ้นฮ้องเทวทูตแล้วนะ ไปเสด็จ ไปหันความคนแก่ คนเจ็บ คนต๋าย และหันสมณะเนี่ยนะ เทวทูตตังห้าเนี่ยนะ ได้หัน เป๋นสิ่งตี้ธรรมชาติสอนคนหื้อฮู้ว่าความเปลี่ยนแปลงนะ ความเปลี่ยนแปลงเป๋นอนิจจังเนี่ยนะ เปลี่ยนแปลง เปลี่ยนจากสิ่งนี้ไปสู่สิ่งนี้นะ ต๋ามเหตุต๋ามปัจจัยนะ บางครั้งปัจจัย ปัจจัยนี้บ่ใจ้สตางค์นะ ปัจจัยตี้คือองค์ประกอบตี้จะทำให้เป๋นนะ เปิ้นฮ้องปัจจัย เป๋นเหตุเป๋นปัจจัยนึ่งนะ เป๋นเหตุนึ่งตี้ทำให้ร่างก๋ายของเฮาเนี่ยต้องเจอกับสภาวะตี้เป๋นจริงต๋ามนั้นนะ ต๋ามนั้น มีแก่ มีเจ็บ มีต๋าย นี่ มันเป๋นธรรมชาติ เฮาเฮียนฮู้แบบนี้ เฮาก็จะสบายใจ๋ โอ้ มันบ่ใจ้เป๋นกับเฮา เจอกับเฮาเนาะ เฮาก็จะฮู้ละว่ามันเป๋นแบบลักษณะนี้ ก็จะทำใจ๋ได้นะ จะฮู้ว่า เออ ทุกคนก็เป๋นแบบเนี้ยนะ ต้องแก่ ต้องเจ็บ ต้องต๋ายนะ อย่างเฮาเจอสภาพโรคภัยไข้เจ็บอย่างต่างๆ มันมาเจอกับ เดี๋ยวนี้เจอทุกประเทศนะ ทั่วประเทศ 200 กว่าประเทศเนี่ยนะ ติดกั๋นหมดญาติโยมนะ ติดกั๋นหมด แต่จะนักจะน้อยก็แล้วแต่ประเทศนั้นๆ จะมีวิธีป้องกั๋นระวังบ่หื้อมันติดนักหลายจะใดนะ อย่างประเทศไทยเฮานี้ก็ติดอยู่ตั้ง 14,000 กว่าคนเนาะ 14,000 กว่าคน ถ้าเปรียบเทียบประชากรก็ถือว่าเปอร์เซ็นต์บ่สูงเต้าใดเนาะ ก็ยังอุ่นใจ๋ได้นะ แล้วก็เปอร์เซ็นต์คนต๋ายก็น้อยนะ เปิ้นตึงยอมรับว่าประเทศไทยเฮามีระบบก๋านป้องกั๋นตี้ดีประเทศนึ่งนะ ตี้เฮาอุ่นใจ๋กับเจ้าหน้าตี้สาธารณสุข หมอแพทย์ต่างๆ ตี้เปิ้นทุ่มเท ในส่วนนี้ต้องขอบคุณตางเจ้าหน้าตี้ ตางคณะผู้ทำงานนะ ป้องกั๋นโรคระบาดไวรัสนี้ตี้บ่หื้อมาสู่คนไทยเฮานะ ก็ป้องกั๋นจ้วยกั๋นทุกฝ่ายนะ ตั้งแต่ชาวบ้าน แต่ละจังหวัด จังหวัดก็มีผู้ว่าราชการจังหวัดเป๋นผู้ดูแลนะ ผู้ตี้จะออกมาตรก๋านป้องกั๋นจะใดบ่หื้อโรคนั้นมันเกิดขึ้น มันแพร่กระจายไปรวดเร็วนะ จะป้องกั๋นไว้แบบนั้น ก็หื้อกำลังจิตกำลังใจ๋อย่างผู้ว่าราชการจังหวัดสมุทรสาครเนาะ เปิ้นทุ่มเทแล้วก็ไปเจอโรคโควิดเอา ซึ่งก็เดี๋ยวนี้ก่ำลังอยู่ในโฮงยา โรงพยาบาลศิริราช ซึ่งก็อาก๋านก็ยังทรงตั๋วอยู่ นี่ก็นึกเถิงขนาดเป๋นผู้ว่าราชก๋านเนาะ มันก็ยังบ่เว้นนะ มันบ่เว้นใผตังนั้นละ โรคภัยไข้เจ็บเนี่ย บ่ว่าหน้าอิฐหน้าพรหมเลยนะ คนศาสนาใดก็บ่เว้นเนี่ยนะ มันบ่เลือกที่รักมักที่ชังหั้นนะ มันแพร่กระจายทุกคนนั่นแหละ ถ้าคนตกอยู่ในความประมาทลาสา เปิ้นว่านะ พลั้งเผลอเล็กน้อยเนี่ยบ่ได้ ฉะนั้นเฮาก็มีวิธีตี้บ่ลาสาบ่ประมาทนั่นเองนะ เวลาจะออกจากบ้านจากจองก็นะ ใจ๊วิธีป้องกั๋นต๋ามตางคณะกรรมการผู้ดูแลแนะนำนะ วิธีปฏิบัติ เดี๋ยวนี้บางตี้บางแห่งนะ เปิ้นจะจัดก๋านจัดงานเนี่ย อย่างจัดก๋านจัดงานนะ คน 50 คนก็ต้องไปขออนุญาตจากป้อหลวงนะ จากผู้ใหญ่บ้านเนาะ ถ้า 200 คนก็ต้องขออนุญาตนายอำเภอนะ ถ้า 200 ขึ้นไปก็ต้องขออนุญาตจากผู้ว่า และคณะกรรมการตี้ดูแลเกี่ยวกับโรคระบาดเนี่ยนะ เปิ้นจะหื้อบ่หื้อก็อยู่ตี้ต้านเดี๋ยวนี้เนาะ เพื่ออะหยังก็เพื่อป้องกั๋นนี่แหละเนาะ ญาติโยม เพราะว่ามันผ่อบ่ออกว่าใผมีเจื๊อติดพ่องหยังพ่องน่ะเนาะ แล้วมันมีใจ๊เวลาฟักไข่ หรือแสดงอาก๋านเนี่ยตั้ง 10 กว่าวันก่อนเนาะ เนี่ย แบบลักษณะนี้แหละตี้ทำหื้อประมาทบ่ได้ เฮาบ่ฮู้ว่าใผเป๋นใผ ประมาณนั้นนะ เวลาเฮาจะเดินทางออกจากนอกบ้าน เฮาก็ต้องปฏิบัติต๋ามระเบียบตี้ตางกระทรวงสาธารณสุข และตางคณะกรรมการเปิ้นแนะนำหื้อปฏิบัตินะ ปฏิบัติต๋ามนั้นนะ ปฏิบัติต๋ามนั้น แต่ทั้งนี้ทั้งนั้นก็เมื่อสภาวะมันมาเกิดขึ้นกับทั่วโลกนะ บ่ใจ้เฉพาะประเทศไทยแล้วนะ ก็มีผลกระทบทางด้านร่างกาย ผลกระทบทางด้านเศรษฐกิจ ทางด้านอารมณ์ ทางด้านจิตใจ๋เนาะ มันก็กระทบกั๋นหมดเลย บ่ว่าจะเป๋นใผญาติโยมเนาะ โดยเฉพาะศรัทธาญาติโยมตี้มีผลกระทบเกี่ยวกับเรื่องด้านเศรษฐกิจนะ ไปทำมาหากิ๋นก็บ่ได้นะ ไปเยียะหยังก็บ่ได้นะ เพราะว่าเปิ้นห้ามบ่หื้อทำอันนั้นนะ บ่หื้อค้าขายอันนั้นนะ นี่เป๋นต้นเนาะ เปิ้นก็ประกอบสัมมาชีพบ่ได้นะ ก็ทำหื้อเกิดอาก๋านเครียดนะ บ่ฮู้ว่าจะเยียะจาใดนะ แต่เดี๋ยวนี้ก็มีตางหน่วยภาครัฐเปิ้นก็จะจ้วยเยียวยา จ้วยเยียวยากั๋น พอแบ่งเบาภาระค่าครองชีพตี้เกยใจ๊กั๋น เกยจ่ายกั๋นนะ เกยกิ๋นเกยจ่ายแต่ละวันละวันเนี่ย บางคนก็กึ๊ดนักว่า โอ้ ขนาดสภาวะปกติแล้วก็ยังจะยากลำบากอยู่ แต่เมื่อมาเจอแบบนี้ก็ทำหื้อเกิดความกึ๊ดนักกึ๊ดหลายเนาะ ญาติโยม กึ๊ดนักกึ๊ดหลายก็ทำหื้อเป๋นตุ๊กข์นะ ตุ๊กข์ใจ๋ เครียด อย่างสัปดาห์ วันพุธตี้ผ่านมา ได้นำเกี่ยวกับอารมณ์ตี้นำมาอู้หื้อศรัทธาฟังว่า อารมณ์ใค่ อารมณ์โขด อารมณ์เครียดนะ อารมณ์ค้างนี่เป๋นต้น ตี้เกิดขึ้นกับสภาพจิตใจ๋ของเฮาได้นะ ซึ่งเฮาก็ต้องระมัดระวังอารมณ์เหล่านั้นจะมากระทบ ใผตี้มีอารมณ์มากระทบ จะทำหื้อเป๋นก๋านวัดนะ วัดจิตวัดใจ๋ของคนนั้นว่าจิตใจ๋เข้มแข็งก่อนะ จิตใจ๋เข้มแข็ง คนตี้จะฮู้ว่าจิตใจ๋เข้มแข็งก็ด้วยมีตั๋ววัดนะ มีตั๋ววัดนะ โดยเฉพาะเรื่องก๋านจะวัดเรื่องจิตใจ๋จะเข้มแข็งบ่เข้มแข็งนี่นะ วัดในตางหลักพุทธศาสนาเปิ้นก็ว่าใผตี้บ่หวั่นไหวนะ บ่หวั่นไหวต่อโลกธรรมนี่เนาะ จิตใจ๋บ่หวั่นไหวต่อกิเลสเป๋นต้นเนาะ นะ คนนั้นจะมีจิตใจ๋เข้มแข็ง จิตใจ๋เข้มแข็ง เช่น บ่หวั่นไหวต่อความโขดนะ บ่หวั่นไหวต่อความโลภ ความหลงนี่นะ โลภโกรธหลงนี่ มากระทบจิตใจ๋ของเฮานะ จิตบ่เฮา เพราะว่าบางครั้งนี่จิตใจ๋ของเฮามีอารมณ์ใค่ได้นะ อารมณ์ใคร่นะ อยากได้อันนั้น อยากได้อันนี้ อยากเป๋นอันนั้น อยากเป๋นอันนี้เนี่ยนะ มันเป๋นภาวะตี้เกิดขึ้นกับจิตใจ๋เกือบทุกคนนั่นแหละนะ ญาติโยม มันเป๋นทุกคนนะ ยกเว้นพระอรหันต์เต้านั้นเปิ้นจะบ่ใค่ได้หยังสักอย่างละนะ เพราะว่าความใค่ได้เนี่ยนะ แต่กำว่าความใค่ได้เนี่ย ถ้าใค่ได้ในตางตี้ดีตี้เป๋นกุศลนี่บ่เป๋นกิเลส ญาติโยม แต่ใค่ได้ในตางตี้บ่ถูกบ่ต้องนี่กั๋นนะ ใค่ได้ตี้เป๋นอกุศล เนี่ย สิ่งตี้เป๋นอกุศล เช่น ใค่ได้ ใค่ได้เงินมาง่ายๆ โดยไปประกอบมิจฉาชีพเป๋นต้นนะ จะทำหื้อเป๋นปัญหานะ เป๋นบาป เป๋นกรรม สร้างเวรสร้างกรรมนะ ได้ไปโจรกรรม ไปฆ่านะ ไปทุบไปตี๋นะ ไปทำร้ายร่างกาย ตี้เป๋นสิทธิ์ของบุคคลอื่น นำเอามาเป๋นสิทธิ์ของตั๋วเก่า นี่เป๋นต้น เกิดจากความใค่นะ ความอยากนั่นเองเนาะ ความอยาก ความอยากได้ตี้บ่ใจ้ความถูกต้องนะ ถ้าอยากได้ด้วยความถูกต้องต้องทำเอาเองด้วยประกอบสัมมาชีพ เช่น ใผหลายๆ คนมีนึ่งสมองกับสองมือเนี่ยนะ มีสติปัญญาเนี่ยนะ ประกอบสัมมาชีพ ไปโดยตี้บ่เบียดเบียนใผ บ่ไปลักของใผนะ อันนี้แหละเป๋นสิ่งตี้น่าภูมิใจ๋นะ คนนั้นจื้อว่าบ่ถูกความโลภครอบงำนะ แต่บุคคลใดตี้ใค่ได้อย่างเดียว แต่ได้ในตางแบบตางรวยตางลัดเนี่ยนะ แบบง่ายๆ บ่ต้องเปลืองแรงเปลืองทุนอย่างประมาณนั้นนะ เนี่ย ลกลัก ขโมยเขามาเป๋นต้นเนี่ย เป๋นความใคร่ เป๋นความอยากได้ตี้เป๋นผิดเนี่ย เป๋นมิจฉาชีพเนี่ย เป๋นมิจฉาชีพ เป๋นมิจฉาอาชีวะ มีอาชีพก๋านเลี้ยงชีพบ่ถูกต้อง เลี้ยงชีพผิดนะ ถ้าคนตี้มีสัมมานะ ความถูกต้อง บ่ว่าจะเป๋นสัมมาอาชีวะ สัมมาวายามะ สัมมาสติ สัมมาสมาธิแล้วนี่นะ เถิงจะอยากทำ อยากปฏิบัติ ก็บ่เกิดผลร้ายต่อบุคคลนั้น มีแต่ผลดี นำไปสู่ก๋านป๊นปัญหา เพราะในตางพุทธศาสนาก็สอนหื้อคนเฮาได้ดำเนินต๋ามมรรคมีองค์แปด แม่นบ่ ศรัทธาญาติโยมนะ มรรคมีองค์แปดเป๋นมีวิธีตี้จะแก้ปัญหา เช่น ศรัทธาญาติโยม มีปัญหาในช่วงสถานการณ์โควิดเนี่ยนะ อยากจะมีความสุขเนี่ย ก็ดำเนินต๋ามนี่แหละนะ ดำเนินต๋ามมรรคมีองค์แปด มรรคมีองค์แปดนี่ก็คือวิธีปฏิบัติต๋ามหลักของแนวพุทธนะ ตี้จะนำไปสู่ก๋านป๊นจากตุ๊กข์ได้นะ เช่น เวลาเฮามีปัญหาเนาะ เฮาศรัทธาญาติโยมมีปัญหาเรื่องต่างๆ เกิดขึ้นในจิตใจ๋เนี่ย ตี้จริงความตุ๊กข์เนี่ยมันเริ่มเกิดตี้จิตใจ๋ก่อนละนะญาติโยม ใจ๋มันเป๋นตุ๊กข์ก่อนละนะ ใจ๋มันเป๋นตุ๊กข์ก่อน เลยทำหื้ออย่างอื่นตุ๊กข์ตวยนะ ใจ๋มันมีปัญหานะ ต้องสร้างความเข้าใจ๋ตี้ถูกต้องก่อนว่า ตุ๊กข์มันคืออะหยัง มันเกิดมาจาใด มีอะหยังเป๋นสาเหตุนี่เป๋นต้นเนาะ ปัญหาต่างๆ ตี้เกิดมากับเฮาเนี่ยนะ ต้องสร้างความเข้าใจ๋ มีทัศนะตี้ถูกต้อง ภาษาพระเปิ้นฮ้องว่าสัมมาทิฏฐิเนี่ยเนาะ ทัศนะ ความเข้าใจ๋ ความเห็นตี้ถูกต้องนะ กับปัญหาตี้เกิดขึ้นนั้นนะ นะ เฮามีปัญหาหยังก็ต้องทำความเข้าใจ๋กับปัญหานั้นนะ เช่น ขณะนี้เฮามีปัญหาเรื่องก๋านดำเนินก๋าน ก๋านทำมาหากิ๋นนะ เรื่องปากเรื่องต๊อง เรื่องเศรษฐกิจเนี่ยนะ ถือว่าเป๋นปัญหาของทุกคนนั่นแหละนะ เฮาเนี่ยจะใดเถิงจะแก้ปัญหานี้ได้นะ ต้อง เมื่อเฮาฮู้แล้วก็หาสาเหตุของมัน สาเหตุตี้เป๋นจาอี้นะ ทำมาหากิ๋นนี่บ่ปอจับจ่ายใช้สอยนะ รายรับบ่ปอกับรายจ่ายนี่ เฮาก็ต้องฮู้ว่าตี้จ่ายไปเนี่ย จ่ายต๋ามเหตุต๋ามปัจจัยมันถูกต้องหรือยังนะ ต๋ามเหตุต๋ามผลหรือยัง ตี้เฮาจ่ายไป บางครั้งก็จ่ายไปบ่มีเหตุมีผล เช่นอย่างญาติโยมทำงาน สมมุติว่าได้เงินเดือน เงินวันละ 300 นะเนาะ 300 ถ้าบริหารได้เป๋นเนี่ยก็จะปอใจ๊อยู่นะ แต่บางคนมันอย่างว่าละ มันหลายปากเนาะ หาคนเดียว อย่างเช่นมีคนในครอบครัวมีสามคนเนาะ ป้อแม่ลูก แต่ป้อบ้านเนี่ยหาคนเดียว ต้องไปจ่ายค่าครองชีพตังลูกตังเมีย ตังตั๋วเก่า ปากของตั๋วเก่าบ่ปอ ปากเมีย ปากลูก มีสามปาก มีสามต๊องเนาะ นะ ต้องบริหาร 300 นี่มันคนละ 100 นะ ถึงจะอยู่ได้ ถ้าเกินนั้นก็ติดลบละนะ ทีนี้นะ ต๋ามความเป๋นจริงมันอยู่ยากลำบาก เพราะว่ามันหาคนเดียวนะ หาคนเดียวมันบ่ปอใจ๊เนาะ นะ บ่ปอใจ๊ละนะ แค่อาหารคาบเดียวก็หมดละ 100 นะ อาจบ่ปอนะ บางครั้งอะ วันละ 300 บางครั้งคาบละ 300 ก็มี ถ้ากิ๋นแบบบ่พอเพียง เกินรายรับตั๋วเก่านะ เกินรายรับตั๋วเก่า ก็เป๋นหนี้เป๋นสินเนี่ย สร้างหนี้สร้างสิน ปัญหาตวยมาแหม ปัญหาเรื่องหนี้เรื่องสินเนี่ยเนาะ ปัญหาเรื่องเศรษฐกิจหยังต่างๆ ก็ต้องแก้วิธีตี้ว่าเฮาจะเยียะจะใด เช่น แม่บ้านก็ต้องจ้วยป้อบ้านหาสตางค์ หารายได้มาจับจ่ายใช้สอยนี่เป๋นต้นเนาะ เพราะว่าสาเหตุตี้เป๋นหนี้เป๋นสินก็เพราะว่ามันมีรายรับน้อยกว่ารายจ่ายเนี่ย เพราะว่าอยู่หลายคนแต่ว่าทำงานคนเดียวเนี่ย มันก็จะต้องเป๋นปัญหาแน่นอนในก๋านจับจ่ายใช้สอยเนี่ย ก็ต้องมาหาสาเหตุของปัญหาตี้มันบ่ปอจ่ายนะ บ่ปอจ่าย ก็ต้องมีลักษณะนั้น ต้องสร้างทัศนะ ความเห็นหื้อเห็นตี้ถูกต้องก่อนเนี่ย เปิ้น ภาษาธรรมะ ภาษาพระพุทธเจ้า สัมมาทิฏฐิ สร้างสัมมาทิฏฐิหื้อเกิดขึ้นนะ เห็นถูก เห็นอันนี้เป๋นปัญหา ปัญหาเกิดจากอันนี้ แต่ภาษาพระเปิ้นว่า อันนี้เป๋นทุกข์ ทุกข์ก็คือปัญหานั่นแหละเนาะ สาเหตุของความตุ๊กข์ สาเหตุของความตุ๊กข์เนี่ย ตี้ในตางพุทธศาสนาสอนในอริยสัจสี่นั้นก็คือความอยาก ความอยาก ความอยากวงเล็บว่า อยากในตางตี้ผิดนะ ถ้าอยากในตางตี้ถูกนี่บ่เป๋นตุ๊กข์หรอกนะ ตึงวันนี้คนอยากในตางตี้ผิดนะ เป๋นมิจฉาทิฏฐิ เป๋นมิจฉาทิฏฐิ เห็นผิดนะ เห็นผิดเป๋นชอบ เช่นเห็นว่ายาเสพติดทั้งหลายนะ สามารถตี้จะสร้างความสุขหื้อเกิดกับตั๋วเก่านี่เป๋นต้นเนาะ แตนตี้จะสร้างความสุขก็สร้างปัญหาต่างๆ ตวยนักหลาย นี่ เห็นว่ายาเสพติดเนี่ยเป๋นยาวิเศษ ตี้จะทำหื้อเกิดความสุขนะ แก้ปัญหาได้ แต่ผู้ตี้มีสัมมาทิฏฐิเนี่ยว่ามองว่า มีทัศนะว่ายาเสพติดเนี่ยเป๋นโทษภัย บ่มีประโยชน์เลย มีแต่โทษนะ โทษตางร่างกาย โทษตางหลายๆ อย่าง โทษตางสังคมนะ คนตี้เสพแล้วก็ไปมีผลกับคนตี้ใก้ๆ เคียงนะ กับครอบครัว ทำหื้อครอบครัวเดือดร้อนตวย คนข้างเคียง บ้านใก้ๆ เคียงกั๋นก็เดือดร้อนไปตวยนะ มันเป๋นผลข้างเคียงกระทบกั๋นไปหมดนะ เมื่อเสพไปแล้วนะ เมื่อกิ๋นไปแล้ว ดื่มไปแล้ว อย่างสุราอย่างเป๋นต้นเนาะ แต่คนมีทัศนะว่ามันแก้ทุกข์ได้นะ เครียดดื่มเหล้า เครียดดื่มเหล้าเนี่ย ตี้เปิ้นโฆษณานะ เครียดดื่มเหล้า เครียดกิ๋นยาบ้านะ เครียดกิ๋นสิ่งเสพติดนะ ต่างๆ ทั้งหลายเนี่ย มันเป๋นทัศนะมาจากมุมมองของคนคนนั้นๆ นะ เลยทำหื้อเป๋นปัญหานะ เป๋นปัญหา ต้องสร้างสัมมาทิฏฐิ เห็นหื้อถูกนะ ว่าอันนี้คือทุกข์นะ อันนี้ทำหื้อเกิดทุกข์นี่เป๋นต้นนะ จื้อว่าสัมมาทิฏฐินะ ภาษาพระฮ้องสัมมาทิฏฐิ ภาษาจาวบ้านว่าเห็นถูกนะ หรือว่าเข้าใจ๋ถูก เข้าใจ๋ปัญหา เข้าใจ๋ตุ๊กข์ถูกเนี่ย มันก็จะแก้ได้นะ ญาติโยม อย่างสภาวะปัจจุบันนี่มันภาพรวมเนาะนะ มันเป๋นปัญหา โดยเฉพาะเรื่องเศรษฐกิจนี่แหละเนาะ เรื่องเศรษฐกิจเนี่ย เรื่องก๋านจับจ่ายใช้สอย เรื่องบริหารเงินหารทองนี่แหละ ส่วนนักก๋านจะจ่าย จับจ่ายใช้สอย ใจ๊หนี้ ใจ๊อย่างเงินอนาคต เงินปัจจุบันนี่มันบ่มีแล้วล่ะนะ ถ้าเปรียบเทียบกับรัฐบาลเนี่ย เงินคงคลังจะหมดแล้วนะ บ่มีจะจับจ่ายใช้สอยนี่เป๋นต้น ต้องไปกู้หนี้ยืมสิน ยืมนอกระบบในระบบนะ ทุกอย่างเอาหมดนะ คว้าได้เอาหมดเลยนะ บ่นึกว่า เออ เฮาจะใจ๊จ่ายไปคืนเปิ้นได้จาใดนี่นะ อันนั้นบ่นึกก่อน ขอมันได้ก่อน ประมาณนั้นน่ะนะ คนตี้กึ๊ดก็คือป้องกั๋นว่าปัญหามันจะเกิดเมื่อหน้าเนี่ย อนาคตเนี่ย มันคือความตุ๊กข์อะ ถ้าคนกึ๊ดได้แบบนี้ก็จะกั๋วตุ๊กข์นะ กั๋วตุ๊กข์ กั๋วปัญหาตี้จะเกิดขึ้น ก็ป้องกั๋นบ่สร้างปัญหาตี้จะเกิดขึ้นในอนาคตเนี่ย โดยตี้ระมัดระวัง นะ เรื่องก๋านจับจ่ายใช้สอยบริหารเงินบริหารทองหื้อมันปอดีอะนะ เปิ้นว่าเศรษฐกิจพอเพียงหื้อปอดีกับสิ่งตี้ตั๋วเก่าหามาได้เนาะ เช่นหามาได้ 300 เนี่ย ก็ต้อง วันนั้นก็อย่าหื้อมันเกิน 300 นะ ถ้าเกินแสดงว่าติดลบละนะ ต้องมาใจ๊มื้อลุนละนะ ต้องหาตี้อื่นมาใจ๊ละ แต่เดี๋ยวนี้ส่วนนักนะ คนส่วนนักส่วนหลายใจ๊เงินอนาคต ใจ๊เงินอนาคต เดี๋ยวนี้คนไทยเนี่ย ญาติโยมมีหนี้ต่อครัวเรือนเนี่ยหลายตังค์ทีเดียวแหละนะ โดยตี้บ่ฮู้ตั๋วนะ ตี้เป๋นผลพวงจากก๋านบริหารของรัฐบาลก็ดีนะ จากตั๋วเฮาก็ดีนี่แหละนะ มันเฉลี่ยกั๋นแล้วนะ ถั่วเฉลี่ยกั๋นแล้วนะ เป๋นแสนๆ 2-3 แสนก่อนต่อคนเนี่ย ซึ่งก็เป๋นสิ่งตี้น่าคิดเหมือนกั๋นว่า เออ แสดงว่าเฮาเกิดมาแล้วมีหนี้ติดตั๋วไปเลย หล่อนเกิดมาแล้วเป๋นหนี้ติดตั๋วไปเลย ญาติโยมเนี่ย ฉะนั้น เมื่อหันปัญหาเรื่องก๋านจับจ่ายใช้สอย ปัญหาเรื่องเศรษฐกิจเนี่ย เฮาจะหาวิธีจาใดตี้จะแก้เนี่ย ในตางพุทธศาสนาก็มีวิธีตี้หื้อดำเนินต๋าม ก๋านดำเนินต๋ามกำสอนนี่นะ จะแก้ปัญหาได้ กำสอนตางพุทธศาสนา พุทธเจ้าสอนเรื่องต่างๆ ไว้ครบถ้วนกระบวนความ ญาติโยม บ่ว่าจะเป๋นเรื่องใดก็ต๋าม คือเรื่องตุ๊กข์นี่แหละนะ รวมแล้วคือเรื่องตุ๊กข์เรื่องปัญหานี่นะ แก้ได้ด้วยธรรมะ เช่นเรื่องก๋านแก้ปัญหาเรื่องเศรษฐกิจเนี่ย วิธีนึ่งตี้จะทำหื้อเฮาอยู่รอดเนี่ย พุทธเจ้าได้สอนไว้เรื่องก๋านมีคุณธรรมธรรมะอยู่สี่ข้อ ในว่า นึ่ง ขยัน นี่ ขยันนี่เป๋นวิธีแก้ปัญหาเรื่องเศรษฐกิจ บ่ปอใจ๊บ่ปอจ่าย คนตี้หมั่นขยัน อย่างกรณีช่วงสถานการณ์โควิดเนี่ย ยิ่งต้องขยันเพิ่มขึ้นนะ งานอย่างเดียวบ่ปอใจ๊ละนะ ต้องเซาะงานอย่างอื่นตวยนะ ก็จะเหนื่อยหน้อยนะ ยิ่งมีอย่างความรับผิดชอบ ทำงานคนเดียวต้องกิ๋นหลายปากหลายต๊องเนี่ยนะ ก็ต้องยิ่งขยันเพิ่มนะ นี่เป๋นวิธีตี้ตางพุทธศาสนาสอนหื้อคนหมั่นคนขยัน บ่งอมืองอเท้านะ บ่สอนหื้อไปอ้อนวอนไปขอนะ ก๋านขอนี่ถ้าขอกั๋นได้นะ ญาติโยมบ่ต้องไปทำก๋านทำงานละเนาะ นะ ไปขอเวลาญาติโยมไปไหว้พระแม่นหยังเนี่ย ขอเนี่ย มันผิดหลักพุทธศาสนาต๋ามหลักจริงๆ ญาติโยม แต่ก็มีผลอยู่ขอนั่นนะ นอกจากตี้ขอได้เนี่ย คนตี้ขอได้เพราะว่าเขาทำบุญมาก่อน ญาติโยม เช่นไปอ้อนวอนไปขอกับหลวงพ่อวัดนั้นวัดนี้ตี้ดังๆ ตี้ศักดิ์สิทธิ์อย่างต่างๆ เนี่ย ถ้าเฮาบ่มีบุญในอดีตชาติมา มันขอบ่ได้นะญาติโยม เนี่ย ขอบ่ได้ มีเงื่อนไขว่าต้องมีบุญ ทำบุญไว้ก่อนนะ ทำคุณงามความดี ทำกุศลต่างๆ เนี่ย ถึงจะได้นะ เฮาต้องตั้งหลักแบบนี้นะ ถ้าไปขอลวดจุโลไปขอเลย มันถึงบ่ได้นะญาติโยม นะ พุทธศาสนาสอนเรื่องหลักกรรมไง ลงมือทำแล้วจึงจะได้นะ ไปขออย่างเดียวถึงบ่ได้นะ ขอหื้อถืกหวยรวยเบอร์เด้อเนี่ย ถ้าบ่มีบุญเนี่ยมันถึงบ่ได้นะ เนี่ยบ่ได้ นี่ นะ ต้องขยัน ต้องหมั่น เหงื่อต้องออก นะ เหงื่อต้องออก ถึงจะได้เงินได้ทอง นะ แต่คนตี้เหงื่อบ่ออกมันชอบเอารวยทางลัดนี่เป๋นมิจฉาชีพนะญาติโยมนะ ไปลักของเปิ้น ไปเอาของเปิ้น ไปโกงของเปิ้นเนี่ยนะ เหล่านี้นะเป๋นมิจฉาชีพนะ เป๋นก๋านดำเนินชีวิตผิดหลักธรรมคำสอนตางพุทธศาสนา พุทธเจ้าสอนหื้อหมั่นนะ บ่หื้อขี้คร้านนะ แม้แต่พระสงฆ์องค์เจ้าเนี่ย เปิ้นบ่ใจ้ว่าหื้อมาสบายๆ นะ พุทธเจ้าในต๋ามหลักพุทธศาสนา หื้อมาบำเพ็ญความเพียรนะญาติโยม ถึงบ่ได้ไปทำงานตรากตรำ ตากแดดตากฝน แต่ว่ามันคือความมาบำเพ็ญเพียรตางจิตตางใจ๋นะ เนี่ย ต้องขยันเพียรตางจิตตางใจ๋ ฆ่ากิเลสตังหลายเนี่ย หน้าตี้ของพระสงฆ์องค์เณรในพุทธศาสนานะ ต้องหมั่นไหว้พระสวดมนต์ หมั่นทำจิตเจริญภาวนาเนี่ยนะ ต้องยิ่งหมั่นกว่าศรัทธาญาติโยมก่อนนะ แต่หมั่นตางจิต เพียรตางจิตนะ แต่ศรัทธาญาติโยมต้องหมั่นตางจิตใจ๋ตวย ตางร่างก๋ายตวยนะ ขาต้องยัน ขยัน ขายันเนาะ ต้องหมั่นนะ ก้าวเท้าเดินไปนะ มือทั้งสองข้างต้องสู้ สมองต้องคิด ต้องเข้มแข็ง เพื่อจะนำไปสู่ความ ประสบผลสำเร็จในก๋านดำเนินชีวิต ในก๋านประกอบสัมมาชีพ นะ ต้านพุทธศาสนาสอน วิริเยนะทุกขมัจเจติเนาะ มีภาษิตว่า วิริเยนะทุกขมัจเจติ นะ ผู้จะพ้นความทุกข์ได้เพราะความเพียร นะ ความเพียร เพียรหมั่นขยัน นะ หมั่นขยัน หมั่นขยัน ใผหมั่นใผกะนั้น นะ ขยันเรียน เรียนอะไรก็รู้ ขยันดู ดูอะไรก็เห็น ขยันทำ ทำอะไรก็เป็น ถ้าไม่เล่น นะ รับรองว่าไม่เป็นขอทาน นะ ต้องเป็นเศรษฐี นะ มีเงิน คนตี้ร่ำรวยทั้งหลายเนี่ย เปิ้นหมั่นทั้งนั้น จะตื่นเจ๊านะ มาละ กึ๊ดว่าจะวางแผนทำก๋านทำงาน ส่วนใดตี้มันค้างๆ อยู่ประมาณต้นนั้น สิ่งใดตี้เป๋นอุปสรรคตี้จะแก้ปัญหาก็ต้องกึ๊ดแก้นะ ต้องเริ่มต้นนะ ต้องมีความหมั่นนะ คนเชื้อสายจีนเนาะ เปิ้นหมั่นตื่นแต่เจ๊าเนาะ ตื่นแต่ โอ้นะ ตี 3 ตี 4 ตื่นละนะ ค้าขายทำมาหากิ๋นเนี่ย เปิ้นตึงร่ำรวยเงินทองนะ ร่ำรวยเงินทองเป๋นข้อธรรมแรกนะ เป๋นข้อปฏิบัติแรกตี้ว่าต้องมีความขยันก่อนละนะ อันดับแรก ข้อต่อมานี่หมั่นแล้วก็ยังบ่พอ ต้องฮู้จักบริหารเงินนะ ฮู้จักบริหารเงินตี้ได้มาเนี่ย หมั่นเสี้ยงอย่าง ขยันเสี้ยงอย่างละนะ ถ้าบริหารเงินบ่จ้างก็เสี้ยงเลย บางคนรวยนะ ถูกหวยรวยเบอร์นะ ใจ๊เงินบ่จ้าง บริหารเงินบ่จ้างก็หมดนะ หมดไป เพราะนะ ขาดข้อปฏิบัติ เปิ้นว่าหัวใจ๋เศรษฐี หัวใจ๋เศรษฐีเนี่ยเนาะ คืออุฏฐานสัมปทานะ ถึงพร้อมด้วยความหมั่น อารักขสัมปทาตี้ว่าบริหารรักษานะ ดูแลบริหารรักษา เงินตี้ได้มา ทรัพย์ตี้ได้มา เกิดจากความขยันนะ ก็บริหารหื้อจ้างนะ ส่วนนี้เอาไว้ใจ๊ส่วนนี้นี่ ส่วนนี้เอาไว้ใจ๊นี้นี่ ในหลักพุทธศาสนาเปิ้นก็สอนวิธีก๋านใจ๊ทรัพย์นะ สี่ห้าประก๋าน แม่นก่อศรัทธาญาติโยมนะ เอาเลี้ยงตั๋วเก่า เอาเลี้ยงป้อเลี้ยงแม่นะ แต่มีส่วนนึ่งอะ ส่วนสุดท้ายนี่แหละนะ เอาไปทำบุญเนี่ยนะ บำรุงสมณพราหมณ์เนี่ย ประมาณห้าส่วนเนาะ นะ เอาไปเลี้ยง รับต้อนรับแขก เอาไว้เป๋นสิ่งตี้ประกั๋นความเสี่ยงนี่ อย่างเช่นเอาไว้ เก็บไว้ส่วนนึ่งอะนะ เก็บไว้ในธนาคารอย่างไปเนาะ เผื่อมีอะหยังต่างๆ ตี้มันกึ๊ดบ่ได้นะ กึ๊ดบ่ นึกบ่เถิงนะ ว่าเหตุนี้มันจะเกิดขึ้น ป้องกั๋นเหตุสิ่งต่างๆ ตี้มันเป๋นความเสี่ยงตี้จะเกิดขึ้นในก๋านดำเนินชีวิตเนี่ย ก็ป้องกั๋นไว้ ก็เก็บไว้ส่วนนึ่งอะนะ ก๋านบริหารเงินแบบนี้มันจะป้องกั๋นและรักษาความเสถียรภาพของครอบครัวนะ ในก๋านดำเนินชีวิต นี่ ญาติโยมบางผู้บางท่านก็มีละเนาะ ทำมาหากิ๋นขยันแล้วก็บริหารเงินจ้างนะ บริหารเงินจ้าง บ่ใจ้ว่าได้มาแล้วเก็บหมด บ่ใจ้เลยก็บ่ใจ้ บ่ใจ้นะ แต่บางคนก็มีนะ หามาแล้วเนี่ย จะซื้อกิ๋นก็เสียดาย จะจ่ายก็เสียดายนะ กิ๋นแบบอดๆ อยากๆ ก็มีแล้วบางคนนะ บ่ใจ๊เงิน บ่กล้าใจ๊เงิน กั๋วมันจะเสี้ยง เก็บไว้หั้นละนะ เก็บ เปิ้นว่ามีความสุขเพราะก๋านมีเงิน แต่บ่ได้มีความสุขเพราะก๋านใจ๊จ่ายเงิน ในหลักพุทธศาสนาว่า ความสุขนี้เกิดจากก๋านมีทรัพย์เนี่ย และความสุขเกิดจากก๋านใจ๊จ่ายทรัพย์นี่นะ ใจ๊จ่ายทรัพย์ก็มีสุขม่วนนะ อย่างบ่าเดี่ยวนี้มันใจ๊จ่ายทรัพย์นักกว่านะ ไปในกาดในลีในห้างอย่างต่างๆ หันนั้นก็เป๋นดีซื้อหมดอะนะ นะ จ่ายจ๋นลืม จ๋นลืมตั๋ว ลืมคิงนะ จ่ายหมดนะ ยิ่งอันบ่าเดี่ยวนี้จ่ายง่ายนะ ไปรูด ไปรูดนะ มีบัตรเครดิต บัตรอะหยังต่างๆ บัตรซิมการ์ดอะหยังต่างๆ นะ ไปรูด ยิ่งบัตรคนจน อย่างบัตรคนจนนะเนาะ นะ ไปรูด ไปตี้มีตี้เครื่องรูดเครื่องนั้นนะเนาะ จ่ายง่าย จ่ายอวยนะ บางครั้ง จ่ายต๋ามอำเภอใจ๋ ต๋ามความต้องก๋านตี้ใจ๋มันปรารถนา ใจ๋มันอยากนะ ก็เลยเป๋นก๋านบริหารเงินบ่ปอจ๊ะ บ่พอใจ๊นะ บ่พอจ่าย ทำหื้อเป๋นปัญหากับก๋านดำเนินชีวิต ยิ่งโควิดเนี่ยนะ ก็สอนคนนะ ยุคโควิดสอนคนหื้อบ่ประมาทเรื่องก๋านจับจ่ายใช้สอยนะ ก็เอ็นดูศรัทธาญาติโยมนั่นแหละนะ บางคนก็ โอ้ นะ บ่ฮู้จะไปตางใด มันบ่มีตางเลือกแล้วเนาะ นะ ประกอบสัมมาอาชีพตางใดก็ผ่อบ่หันบอกนะ บางเตื้อก็กึ๊ดนัก ก็เอ็นดูศรัทธาเช่นเดียวกั๋นนะ ก็หื้อกำลังใจ๋เนาะ ได้ก็หื้อกำลังใจ๋แล้วตุ๊เจ้านะ แต่อยากบอกว่าอันปัญหาต่างๆ มันมีตางแก้ ในหลักพุทธศาสนามีกำสอนไว้อะ ก็เอานำกำสอนนั้นนำมาบอกศรัทธาญาติโยมนะ แก้ได้ญาติโยม นี่นะ อย่างช่วงเกี่ยวกับเรื่องปัญหาเรื่องเศรษฐกิจเนี่ย อย่างตี้ว่าเนี่ย เอานำหลักธรรมตี้พุทธเจ้าได้สอนไว้เนี่ย พุทธเจ้าก็สอนทุกคนนะ ทุกประเภทนะ บ่ว่าเป๋นภิกษุก็สอนไปอย่าง เป๋นฆราวาสญาติโยมก็สอนไปอย่างนะ นี่ธรรมของฆราวาสนี่ นี่ก่ำลังอู้อยู่ว่า ไผมันเนี่ยนะ ไผมันคนนั้นก็จะนำทรัพย์ จะมีทรัพย์ขึ้นด้วยก๋านหมั่น ก๋านขยันนะ เริ่มตั้งแต่หลักศูนย์ขึ้นนะ นับหนึ่งก็ยังได้นะ เพราะคนขยันเนี่ยนะ จะทำหื้อประสบผลสำเร็จในก๋านดำเนินชีวิตนะ ประสบผลสำเร็จในก๋านทำงานนะ ความขยันมาอันดับหนึ่งเลยนะ แต่ขยันแล้วบ่บริหารทรัพย์ตี้ได้มาด้วยความขยันนั้นเนี่ย ก็หมดได้ง่ายเช่นเดียวกั๋น ต้องฮู้จักก๋านบริหารทรัพย์นั้นนะ บริหารทรัพย์นั้น ส่วนนี้เป๋นส่วนนึ่ง ส่วนนึ่งเป๋นสัดเป๋นส่วนเนาะ นะ แบ่งไว้เป๋นสัดเป๋นส่วน ถ้าจะต้องจ่ายในส่วนนั้น ยืมส่วนนั้นมาใจ๊ก็ต้องพิจารณาดีๆ นะ เพราะว่ามันจ่ายเกินไปก็จะวิดส่วนนี้แหมละ นี่ ส่วนนี้ก็จะบกพร่องไป นี่ ทำหื้อเกิดปัญหาแหม นี่ คนส่วนนึ่งเนี่ย ก็บ่มีระเบียบในก๋านจับจ่ายใช้สอย มันก็เลยเป๋นหนี้เป๋นสินนะ เป๋นหนี้เป๋นสิน เป๋นปัญหาเรื่องก๋านดำเนินชีวิตนะ หนี้ท่วมหัว ไปตางใดก็เจอแต่หน้าเจ้าหนี้อะเนาะ บางครั้งเจ้าหนี้แตนตี้จะมีอำนาจ หรือว่าเกรงขามต่อลูกหนี้นะ เป๋นว่าอายลูกหนี้ก็มีลอ นะ แตนตี้ลูกหนี้จะอายเจ้าหนี้นะ เจ้าหนี้ปะหน้าแต่ไหนหลบ นะ หลบเจ้าหนี้นะ ลูกหนี้นะ หลบเจ้าหนี้นะ หันไปตางใดบ่กล้าเจอ บ่ฮู้จะแก้ตั๋วจาใด เมื่อใดจะหื้อ เมื่อใดจะหื้อนะ เมื่อใดจะหื้อ เมื่อใดจะหื้อนะ ก็ผัดวันประกันพรุ่งนะ จะมีหนี้มีสิน ก๋านมีหนี้มีสินนี้เป๋นความตุ๊กข์นะ อินาทานังทุกขังโลเก ความเป๋นหนี้เป๋นทุกข์ในโลกนะ เป๋นหนี้นี่ หนี้สินเนาะ นะ ก๋านเป๋นหนี้เป๋นสินนี่เป๋นตุ๊กข์นะ เป๋นตุ๊กข์ ตึงวันนี้ส่วนนักก็เรื่องหนี้เรื่องสินนะ คนฆ่าตั๋วต๋ายก็เพราะเรื่องหนี้เรื่องสินก็มีหลายนะ เพราะว่าบริหารเงินบ่จ้างนะ บริหารเงินบ่เป๋นนะ ก๋านบริหารเงินก็ต้องนำหลักความอดทนมาใจ๊ตวยเนาะ บางครั้งสิ่งตี้เฮาใค่อยากกิ๋นอยากใจ๊อย่างต่างๆ ก็ต้องอดเอาอะ เพราะว่าเงินเฮาบ่ปอไงเนาะ บริหารเงินหื้อมันปอตี้เฮาจะอยู่ได้นะ อยู่รอดก่อนนะ สิ่งอื่นค่อยว่ากั๋น เดี๋ยวนี้บางคนบ่อั้นน่ะนะ มันใจ๊เงินอนาคตอย่างตี้ว่านะ เป๋นหนี้เป๋นสินไว้ก่อน แต่ถ้ามีหลักประกั๋นไว้แล้ว อย่างเป๋นข้าราชก๋านนี่ก็ยังแผนนะ เป๋นครูเป๋นอาจ๋ารย์ตี้เปิ้นมีเงินเดือนปอตี้จะเป๋นหนี้ได้เนี่ยนะ ก็มีหลายคน ครูบาอาจ๋ารย์ตี้กู้หนี้ยืมสินมา มาแป๋งบ้าน มาซื้อรถอย่างต่างๆ เนี่ย เป๋นเวลา 20 ปี๋ 30 ปี๋ก็ยังมี เพราะว่าเปิ้นมีหลักประกั๋นไว้แล้วเกี่ยวกับเรื่องเงินเดือนเนี่ย เปิ้นหักไว้ ณ ตี้จ่าย หักไว้ก่อนละนะ อันนั้นก็มีหลักประกั๋นไว้ก็บ่เป๋นหยัง บ่เป๋นปัญหา แต่ส่วนนึ่งก็เรากระทบกระเทือนเช่นเดียวกั๋น เพราะว่าแตนตี้จะได้ใจ๊เงินส่วนตี้เป๋นหนี้เนี่ยนะ ใจ๊เต๋มตี้เนาะ ก็ต้องหักไปก้านั้นก้านี้ คือเป๋นหนี้หลายปี๋นะ 30 ปี๋เป๋นต้น จ๋นแก่จ๋นเฒ่าจ๋นปลดเกษียณหมดละ กว่าจะเสี้ยงเนาะ นะ ทำหื้อเครียดได้เช่นเดียวกั๋นนะ เพราะว่าบางครั้งเนี่ย เงินเดือนส่วนตี้เหลือจากหนี้นั่นนะ มันบ่ปอใจ๊แหมละนะ บ่ปอใจ๊ต้องไปกู้แหม นี่เป๋นต้นเนาะ ยิ่งเป๋นครูบาอาจ๋ารย์นี่นะก็ต้องฮู้เรื่องก๋านจับจ่ายใจ๊สอยอยู่ละเนาะ ว่าจะบริหารเงินจาใด นี่ ก๋านฮู้จักบริหารเงินเนี่ย ตางพุทธศาสนาเปิ้นฮ้องว่าอารักขสัมปทานะ อารักขสัมปทา เถิงพร้อมด้วยก๋านฮักษานะ ฮักษาเหมือนเฮาฮักษาหยัง ดูแลประคับประคองไว้ บ่หื้อมันทำลายมันหยังมันเนี่ยนะ เปิ้นฮักษา เงินเช่นเดียวกั๋นก็ต้องดูแลไว้ จะจ่ายหยังก็ต้องมีเหตุมีผล สมเหตุสมผลกั๋นเถิงจะจ่ายนะ บ่ใจ้ว่าจ่ายอวย เป๋นต้น มันก็หมด มีเต้าใดก็หมดนะ มันบ่ปอ เมืองปอบ่มีนะ แต่ตวยความอยาก ตวยใจ๋นะ ตวยใจ๋นะ มันก็จะหมดไป ฉะนั้นหลักกำสอนตางพุทธศาสนาก็สอนหื้อเฮาเนี่ยได้ปฏิบัติต๋ามนะ ญาติโยมนะ ญาติโยมบางผู้บางท่านก็ได้ใจ๊หลักธรรมกำสอนนี้เป๋นประจ๋ำอยู่แล้ว แต่บ่ฮู้ว่ามันเป๋นกำสอนตางพุทธศาสนากั๋นเนี่ย ว่าอารักขสัมปทา เถิงพร้อมด้วยก๋านบริหารเงิน อารักข ฮักษาไว้ ฮักษาไว้ คนแต่ก่อนนี้ส่วนนึ่งนะ จะหื้อแม่บ้านฮักษา ป้อบ้านทำงานมาแล้วเนี่ย เงินเดือนเต้าใดกี่บาท หมดนะ บ่เหลือนะ บ่ฮักไว้ละ หื้อแม่บ้านมาบริหาร ฉะนั้นแม่บ้านได้ต้องเป๋นผู้บริหารเงิน เป๋นอะหยังก็ เป๋นผู้จบทางด้านบัญชี จบด้านนายธนาคารเนี่ย เกี่ยวกับเรื่องธนาคารนะ ในเรื่องจ่ายรับ จ่ายรับ เนี่ย ต้องเก่งเรื่องบัญชี เนี่ย เก่งเรื่องก๋านจับจ่ายใจ๊สอย แม่บ้าน บางคนเปิ้นเก่งเต๊อะลอ ส่วนนี้จะเอาไว้หื้อแป๋งกับข้าวกับป๋า ส่วนนี้หื้อลูกหื้อหลานไปโรงเรียน ส่วนนี้เป๋นเรื่องจับจ่ายใจ๊สอยอย่างอื่น ส่วนนี้ทำบุญทำกุศลนี่เป๋นต้นนะ เปิ้นตึงเก่ง เนี่ย แม่บ้านแต่ก่อน ตี้ป้อบ้านนำเงินเดือนเงินรายได้ต่างๆ เนี่ย มอบหื้อหมดทุกบาททุกสตางค์เนี่ย แต่ก่อนมี เดี๋ยวนี้มีพ่องบ่ฮู้นะ มีเต้าใดหื้อภรรยาหมดเลยนะ คือไว้วางใจ๋นะ แล้วก็บ่วางไว้วางใจ๋ตั๋วเก่านั่นนะ กั๋วเงินมันจะเสี้ยง ก็เลยหื้อแม่บ้านบริหารเนี่ยนะ ถ้าเอาไว้กับตั๋วเก่านี่มันหมด เดี๋ยวหมู่เปื้อนฝูงจะขอยืมพ่องหยังพ่องนะ นะ ได้เงินเดือนมา หรือว่าไปเลี้ยงฉลองกั๋น มีหรอบางรายเนาะ ป้อบ้านเยียะก๋านเนาะ ไปฉลองสักกำเนาะ เยียะก๋านนัก อิดเหนื่อยนะ เดือนไหนบ่ได้พักนะ ไปฉลองสักกำนะ ไปวันเดียวหมดลึง เงินเป๋นหมื่นๆ นะ เข้าร้านอาหารแปงๆ นะ กิ๋นอะหยังแปงๆ นะ คิดเป๋นหมื่นๆ 20,000 30,000 ก็มีลอนะ โต๊ะเดียวนะ นะ สั่งมีเปื้อนหลายๆ คนเนาะ เงินเดือนตังเดือนน่ะหมดวันเดียว นี่ มันกั๋วว่าคงจะเผลอจ่ายลักษณะนั้นก็เลย ป้อบ้านก็เลยมอบหื้อตางแม่บ้าน ตางแม่บ้านไปบริหาร นี่ลักษณะก๋านบริหารเงินเนี่ยเป๋นกำสอนตางพุทธศาสนาญาติโยม สอนชาวบ้าน สอนศรัทธาฆราวาสญาติโยม ว่าถ้าอยากจะเป๋นเศรษฐีนะ ถ้าอยากจะเป๋นเศรษฐีมีเงิน มีเงิน มีความมั่งคั่งยั่งยืนนะ มั่นคงมั่งคั่งยั่งยืนนี่ต้องเอาหลักกำสอนตี้พุทธเจ้าได้สอนฆราวาสนะ สอนฆราวาสว่าใผเป๋นฆราวาสต้องปฏิบัติต๋ามนี้เน่อ นี่ เถิงจะไปรอดนะ ถ้าอั้นไปบ่รอดนะ หมั่นแล้วก็ฮักษาทรัพย์ ข้อตี้สามนะ ต้องมีเปื้อนตี้ดี เปิ้นว่าเนาะ กัลยาณมิตตตา ต้องคบคนดี ถ้าคบคนบ่ดีแล้วก็ฮักษาทรัพย์ไว้ แต่บางเตื้อคนบ่ดีมาขอยืม มาจวนไปทำสิ่งตี้บ่ดี ไปแอ่วผับบาร์นะ ใจ๊เงินใจ๊ทองไปแอ่ว จวนไปดื่มสุรา จวนไปในตางตี้บ่ถูกบ่ต้องเนี่ยนะ จวนไปได้นะ ป้อบ้านเสียคนก็หลายคนลอ ตี้มีเปื้อนบ่ดีจวนไปเนาะ หลงตั๋วลืมตั๋วไปนะ ถูกปิ๊กบ้านมา ถูกแม่บ้านด่า เพราะว่า ได้เปื้อนตี้บ่ดี ชักนำในสิ่งตี้บ่ดี ไปจับจ่ายใช้สอยเงิน เงินแตนตี้จะนำมาหื้อกับแม่บ้านบริหาร บ่เหลือสักบาทนะ เพราะเจอเปื้อนจวนไปทำสิ่งตี้บ่ดีนะ จวนไปกิ๋นเหล้า ไปเข้านารี ไปผับไปบาร์ ไปในสถานที่บ่เป๋นมงคลกับชีวิตนะ นะ ลืมตั๋วไปเป๋นต้นนะ แสดงว่าชีวิตนั้นอยู่กับคนตี้บ่ดีนะ คนตี้บ่ดีก็จะนำไปตี้บ่ดี ต้องมีเปื้อนดีนะ ในตางพุทธศาสนา อเสวนาจะพาลานัง บัณฑิตานัญจะเสวนา นะ อเสวนาคือบ่ไปคบเสพกับคนพาล คบเสพบัณฑิตนะ คบเสพบัณฑิตนะ คนตี้เป๋นบัณฑิตคือ กึ๊ดดี พูดดี ทำดีนะ แนะนำดี ปฏิบัติดี ซึ่งเป๋นบุคคลตี้เป๋นประโยชน์ในก๋านดำเนินชีวิตนะ เอื้อต่อก๋านดำเนินชีวิตของเฮาเป๋นอย่างดี ยิ่งคบก็ยิ่งดีนะ ถ้าเป๋นชีวิตของพระสงฆ์องค์เณรเนี่ย มีครูบาอาจ๋ารย์อยู่ใก้ๆ มีพระสงฆ์องค์เจ้าตี้เป๋นต้นแบบเนี่ย เป๋นบุคคลดีเนี่ยนะ ก็จะอยู่ในพระศาสนามั่นคงนะ ถ้าไปเจอครูบาอาจ๋ารย์ สึกไปเต๊อะนะ หรือว่าทำในสิ่งตี้บ่ถูกต้องต๋ามหลักธรรมวินัยเนี่ย มันก็อยู่ลำบาก นี่ ชีวิตในก๋านดำเนินชีวิตของพระเณรก็ลำบาก ฉันใดก็ฉันนั้น ของชีวิตของฆราวาสเช่นเดียวกั๋น ถ้าไปปะคนตี้บ่ดีเนี่ย เป๋นเปื้อน ไปคบคนตี้บ่ดีเป๋นเปื้อนนะ คนตี้บ่ดีก็จะแนะนำในสิ่งตี้บ่ดีนะ ชีวิตก็จะบ่ดีไปตวยนะ เสียเวล่ำเวลาในก๋านดำเนินชีวิต นี่ก็เป๋นปัจจัยสำคัญเช่นเดียวกั๋น ก๋านจะคบคนนี่ก็ต้องดูหื้อดีว่าคนนั้นดีกว่า สังเกตจะได้คนดีก็คืออู้ดี กึ๊ดดี ทำดีนั่นแหละนะ สรุปง่ายๆ คนลักษณะนี้เฮาคบไปเลยนะ บางคนก็ มันเป๋นคนตี้มิตรบ่ดี เปิ้นฮ้องว่าปาปมิตรเนี่ยเนาะ นะ คนตี้เป๋นปาปมิตรนี่ ในตางพุทธศาสนาเปิ้นว่าเป๋นมิตรเลวนะ มิตรชั่ว คือคนพาลนั่นแหละนะ คนพาล คนพาลนี่จะมีลักษณะตี้สี่ประก๋าน เปิ้นว่า คนปอกลอกนะ ปอกลอก หวังผลประโยชน์จากเฮาเนี่ยนะ คบเฮาก็เพื่อหวังผลประโยชน์นั่นแหละนะ หวังผลประโยชน์ บ่ใจ้คบเพื่ออย่างอื่นนะ เพื่อจะเอาผลประโยชน์จากเฮานะ ถ้าบ่ได้หยังก็ตี๋จากไปนะ เวลาเฮามีปัญหามีหยังนะ บ่ยื่นมือมาจ้วย บ่ใจ้เปื้อนแต๊ เปิ้นว่านะ นะ คนปอกลอกคอยจะเอาผลประโยชน์นะ คนดีแต่อู้ก็เหมือนกั๋น บางคนนะ ปอกลอก ดีแต่พูดนะ ดีนะ กำพูดนี่สุดยอดละ แต่ว่าก๋านกระทำนี่มันตรงกันข้ามกั๋นนะ แตนตี้จะเป๋นตี้เปิ้งได้นะ เอ๊ะ กำดีแต่อู้บ่ได้ อู้หื้อเฮาต๋ายใจ๋ อู้หื้อเฮาชอบ อย่างประมาณนั้นน่ะนะ อู้ปะเลาะ ชื่นชมต่อหน้า ลับหลังตั้งนินทา ต่อหน้าว่าดีนะ พอลับหลังไปแล้วก็เป๋นคนอย่างอื่นนี่เป๋นต้น ลักษณะแบบนี้คือบ่ เป๋นเปื้อนตี้คบบ่ได้ ดีแต่อู้นะ คนปอกลอก คนดีแต่พูด แนะนำในตางตี้บ่ดีนี่ คนแนะนำในตางตี้บ่ดีก็หลีกเว้นไป เพราะเป๋นสิ่งตี้เป๋นอุปสรรคในก๋านดำเนินชีวิต และเป๋นอุปสรรคในก๋านตี้จะประกอบสัมมาชีพ เป๋นมารขวางกั้นความเจริญ ความเจริญของเฮานะ แตนตี้เฮาจะทำมาหากิ๋นได้สะดวกสบาย แต่มีอุปสรรคปัญหา เพราะไปคบคนตี้บ่ดีนะ เลยทำหื้อชะงักนะ แตนตี้กิจก๋านเจริญรุ่งเรือง กลับมาเป๋นปัญหากับบุคคลบางคนตี้เฮาไปคบนั่นแหละนะ ทำหื้อเฮาเสียอนาคต เสียก๋านเสียงาน เสียเวลา เสียจื้อเสียเสียงเนี่ย ก็เพราะว่าคนบ่ดีนี่แหละ เฮาไปคบคนบ่ดีนะ เฮาจึงมองว่าก๋านคบคนนี่จึงเป๋นปัจจัยนึ่งสำคัญในก๋านตี้จะหลักประกั๋นว่า ระบบเศรษฐกิจเนี่ย ก๋านเงินก๋านทองเฮาจะดีนะ ต้องเว้นคนชั่วนะ ถ้าเฮาเป๋นคนหมั่นก็ต๋ามนะ จะเถิงหมั่นนะ และบริหารเงินก็ต๋าม ถ้ามีคนบ่ดีมายุ่งเกี่ยวกับชีวิตเนี่ย บางครั้งมันก็ไปตวยคนบ่ดีนั่นแหละนะ เฮาเสียคนกับคนบ่ดีนะ บางครั้งมาจุเฮาก็มี มาหลอกลวงนะ มาปอกลอกตี้ว่านะ ทำหื้อชีวิตของเฮาล้มละลายไปก็มีนักมีหลายลอนะ มีนักมีหลาย บางคนมีองค์ประกอบแรกเนาะ มีความขยัน ขยันหมั่นเพียร ฮู้จักเก็บจักหยัง แต่ว่ามาเจอคนตี้เป๋นปาปมิตรเนี่ย มิตรชั่ว มิตรบ่ดี พระเจ้าจึงคบคนดี คบบัณฑิตเนี่ย บัณฑิตคือคนที่พูดดี ทำดี คิดดี เนี่ย คิดดี ชีวิตก็เจริญไปต๋ามบัณฑิต เนี่ย บัณฑิตพาไปหาผล คบคนพาล พาลพาไปหาผิด คบบัณฑิต บัณฑิตพาไปหาผล เนี่ย ญาติโยม นะ มันเป๋นลักษณะนั้น ซึ่งจะเป๋นผลต่อก๋านดำเนินชีวิตของเฮา นะ ข้อสุดท้ายนี่สำคัญ นะ ก็เป๋นสำคัญ ข้อสำคัญเช่นกั๋น นะ ถ้าอยากจะรวย อยากจะมีอาชีพมั่นคง ถาวร นะ ความเจริญมั่นคงถาวร ก็ต้องมีสมชีวิตา ก๋านดำเนินชีวิตแบบดีงาม นะ แบบพอเพียงอะเนาะ นะ สมชีวิตา สมสัง นะ ชีวิตาคือมีเป๋นอยู่อย่างดีงามอะนะ เป๋นอยู่อย่างดี นะ อย่างปัจจุบันนี้เปิ้นว่าดำเนินชีวิตแบบพอเพียงนะ ชีวิตแบบพอเพียง ภาษาเศรษฐกิจพอเพียง หลักคำโอวาทของในหลวงรัชกาลที่ 9 ทฤษฎีเศรษฐกิจพอเพียง ชีวิตที่ดีงามเป๋นชีวิตจาใดญาติโยมเนาะ ก็ต้องยึดหลักในธรรมคำสอนของพระเจ้านะ บางครั้ง เถิงเฮาจะมีครบหมดนะ มีเปื้อนดีหมด แต่ว่าเฮาบ่ดีเนี่ย สำคัญตั๋วเฮาเนี่ยนะ ถ้าเฮาดีเหียอย่าง มันอย่างอื่นก็ดีไปตวยนะ เพราะว่าหลักคำสอนในทางพุทธศาสนาเนี่ย จะดีจะชั่วอยู่ที่ตัวทำ จะสูงจะต่ำอยู่ที่ทำตั๋วนะ ทำตั๋วเฮาเนี่ย หลักกรรมเนาะ หลักกรรมคือก๋านกระทำนะ จะดีจะชั่ว จะรวยจะจ๋นก็อยู่ตี้ตั๋วของเฮานี่แหละ ตี้สำคัญตี้สุดนะ ประเด็นสำคัญตี้ตั๋วเฮาเนี่ย เฮาจะมีชีวิตตี้ดีงามจาใดนะ ตี้ดีงามจาใด ก็ต๋ามหลักคำสอนตี้พุทธเจ้าได้สอนไว้ ญาติโยมนะ ดำเนินชีวิตต๋ามหลักคำสอน คำสอนก็คือหลักอริยสัจสี่นะ มรรคมีองค์แปดนะ มรรคมีองค์แปดนั่นนะ นะ ดำเนินต๋ามนั้นนะ เป๋น เช่น มีความหันถูก เช่น ข้อธรรมะตี้ได้กล่าวมาแล้วเนี่ย โอ้ หันว่าเป๋นวิธีตี้จะนำไปสู่ก๋านแก้ปัญหาเรื่องความยากจ๋น เฮาจะมีหลักมีฐานมั่นคงนะ เป๋นคนร่ำรวยกับเขาได้ต้องหมั่น เมื่อเฮามองเห็นแบบนี้แล้ว เออ หมั่นแต๊ลอ นะ เฮายังหมั่นบ่เถิงบ่ปอ ต้องขยันเพิ่มขึ้น นี่ ต้องขยัน แล้วก็ต้องบริหารเงินนะ หื้อเป๋น นี่ แล้วก็ต้องมีเปื้อนตี้ดี นี่ แล้วก็ตี้สำคัญเฮาก็ต้องยึดหลักความถูกต้อง ความดีงาม นี่ นี่ตังสี่หลักประก๋าน สี่ข้อเนี่ย เฮาตรึกตรอง ไตร่ตรองดูแล้วนะ มันเป๋นจริงต๋ามนั้นนะ ซึ่งกำสอนของพุทธเจ้าก็มีเหตุมีผล สามารถพิสูจน์ได้นะ ถ้าบ่เจื้อก็ลองปฏิบัติดู ใผปฏิบัติบ่ได้นะ ก็ค่อยมาว่ากั๋น แต่ส่วนร้อยทั้งร้อยเลยนะ ถ้าเอาไปปฏิบัติแล้วเนี่ย มันมีแต่เป๋นประโยชน์ เป๋นประโยชน์กับคนปฏิบัตินะ ได้ประโยชน์เต็มร้อยเลยทีเดียวนะ ปฏิบัติน้อยก็ได้น้อย ปฏิบัตินักก็ต๋ามเนื้องาน ต๋ามธรรม ต๋ามธรรมสมควรแก่ธรรมนะ ปฏิบัติธรรมสมควรแก่ธรรมเนี่ย ซึ่งเป๋นสิ่งตี้เฮาสามารถพิสูจน์ได้ด้วยตั๋วของเฮาเอง ในกำสอนของพุทธเจ้านี่ นี่ก็เป๋นหลักวิธีปฏิบัติในช่วงตี้เฮาเจอวิกฤตเนี่ย เกี่ยวกับเรื่องเศรษฐกิจ ญาติโยมเนี่ย อย่างน้อยก็ปรับเปลี่ยนตั๋วของเฮาด้วยความขยันหมั่นขึ้นนะ หมั่นขึ้น ถ้าบ่หมั่นนี่ก็ไปบ่รอดแล้วเนาะ เฮาก็ดูว่า ธรรมชาติของชีวิตนะ ของสรรพสัตว์ตังหลาย มันก็ต้องดิ้นรนเพื่อความอยู่รอดนะ ต้องหมั่นนะ ถ้าอยู่กับตี้นะ บ่ดิ้นนะ มันก็จะอยู่ตะอั้นอะนะ ตึกหั้นอะนะ คือยอมนะ บ่ไปต่อนะ ตราบใดตี้เฮามีมันสมอง นึ่งสมอง สองมือนะ ขาสองแข้ง เฮาก็ต้องสู้ไป บางคนนี่ขนาดเปิ้นต๋าบอดนะ พิกงพิการอย่างหลายๆ อย่าง เปิ้นก็ยังต่อสู้อยู่เนาะ ญาติโยม มีปัญหาอุปสรรคปัญหาต่างๆ นักหลาย เปิ้นก็ยังบ่ย่อท้อนะ ก็นึกเถิงคนตี้ขาดโอกาส และความสามารถต่างๆ บ่เต้าเฮาเนี่ย ก็ยังมีนักมีหลาย แต่ท่านเหล่านั้นสามารถประสบผลสำเร็จได้นะ มันบ่ใจ้อุปสรรคปัญหา อย่างคนอเมริกา ฮู้สึกว่าเป๋นคนลูกครึ่งของเจียงใหม่นะ เป๋นแม่ญิงเนี่ยตี้ขาปุ๊ดนะ อาตมาลืมจื้อไปนะ อันนั้นก็เก่งนะ ผู้หญิงเป๋นแม่ญิงเนาะ นะ ตี้เป๋นเปิ้นทหารแล้วไปรบตี้อิรักนี่ ถูกระเบิด ถูกไอ้กระสุนนะ ขาปุ๊ดเนี่ยนะ ได้เป๋นทหาร แล้วก็เดี๋ยวนี้เป๋น สว หรือเป๋นเนี้ยนะ ประมาณนั้นนะ นะ เป๋นผู้ตี้มีความจิตใจ๋เข้มแข็งแข็งแกร่งมากทีเดียวนะ เป๋นคนเจียงใหม่เฮาเนี่ย ญาติโยมเนาะ ใผมีข้อรายละเอียดก็มาเพิ่มเติมก็ได้เนาะ ว่าเป๋นคนตี้ไหน ในอำเภอใด อำเภอเมืองหรือว่าอำเภออะหยังเนาะ นะ แต่ว่าทราบว่าเป๋นคนเจียงใหม่เฮาเนี่ยนะ เป๋นคนเจียงใหม่ ลูกครึ่งเจียงใหม่นะ ตี้อยู่อเมริกานะ ตี้เป๋นตั๋วแทน เป๋น สว นะ หรือ สส เนี่ย ประมาณนั้นนะ ตี้อยู่ในสภาผู้แทนนะ ของสหรัฐอเมริกา ตี้มีบทบาทเนี่ย มีบทบาททำงานหลายตี้หลายอย่าง ก็อู้เรื่องนี้ก็เพราะว่าจี้หันว่าคนขนาดเป๋นแม่ญิงตี้ร่างกายพิการแล้วเนาะ ขาทั้งสองข้างหมดละ แต่ก็ยังใจ๋ยังเกินร้อย ยังสู้อยู่เนี่ยนะ สู้แล้วก็ประสบผลสำเร็จหลายๆ อย่าง ก็บ่ใจ้อุปสรรคปัญหาในก๋านดำเนินชีวิต ถึงแม้ชีวิตจะเจอเคราะห์ร้าย อุปสรรคต่างๆ เกือบเอาชีวิตบ่รอด แต่ก็บ่ท้อบ่ถอย ญาติโยม บ่ท้อบ่ถอย บางครั้งเฮามีความตุ๊กข์เนี่ย ก็อยากจะหื้อนึกเถิงคนตี้เปิ้นมีโอกาสน้อยกว่าเฮานะ บางคน คนพิการนะ บ่สมประกอบในอวัยวะต่างๆ บกพร่อง เปิ้นก็ยังสู้ชีวิตนะ จ๋นผ่านพ้นมาได้ด้วยดี บางคนประสบผลสำเร็จ มีครอบครัวมั่นคง มีฐานะตี้ดีนะ มีชีวิตตี้มีความสุข ก็ด้วยอาศัยนี่แหละ ธรรมะเนี่ย ญาติโยมนะ ธรรมะเนี่ย แต่เขาอาจจะบ่ฮู้ว่าธรรมะตี้เขามีนั้นน่ะ จื้อหยังเนาะ จื้อหยัง เขามีความขยัน มีความหมั่นนะ มีก๋านบริหารเกี่ยวกับกิจก๋าน เรื่องก๋านเงินก๋านทองเขาได้ดี แล้วก็คบคนดี มีบุคคลต้นแบบนะ บุคคลต้นแบบตี้จะดำเนินตั๋วเขา บางครั้งนี่เฮาก็ต้องอาศัยผู้ตี้เป๋นกัลยาณมิตรตี้เป๋นต้นแบบเฮา เฮาก็แบบอย่าง โอ้ คนนี้ดำเนินชีวิตแล้วมีความสุข หันแล้วเฮาก็อยากจะเป๋นชีวิตแบบเขาพ่องนะ ประมาณนั้นนะ เพราะว่าหันเขามีความสุขเหรอ คนตี้เป๋นบัณฑิตเนี่ยมีความสุขนะ ก็ตวยคบเอาเฮียนแบบก๋านกระทำพฤติกรรมต่างๆ ตี้เขามีนะเนาะ นะ เขามีความสุข เขาก็อยากจะมีความสุขเหมือนเขาพ่องเนี่ย เป๋นต้นนะ จื้อว่าเอาแบบอย่างของบัณฑิตมาเป๋นต้นแบบชีวิตของเฮา นี่ หลักข้อปฏิบัติแบบเนี้ยเป๋นธรรมะตี้มีในคำสอนตางพุทธศาสนานะ ญาติโยม แล้วก็ดำเนินชีวิตแบบความถูกต้องดีงามนะ สมชีวิตา สมสังนะ สมชีวิตา สมะแปลว่ามาจากสังกับชีวิตานะ มีชีวิตความเป๋นอยู่ เป๋นอยู่แบบดีงาม เป๋นอยู่แบบดีงาม สังพร้อมกับดี เป๋นอยู่พร้อมดี เป๋นอยู่แบบดีพร้อมนะ ใช้ชีวิตแบบดีงามนะ ใช้ชีวิตแบบดีงาม อย่างชาวพุทธเฮาเนี่ยเนาะ ใช้ชีวิตแบบสะอาดสงบสว่าง หรือว่าแบบตื่น แบบรู้ตื่นเบิกบานก็ได้เนาะ รู้ตื่นเบิกบาน รู้นะ คือมีความเข้าใจ๋ตี้ถูกดีงามนะ ในก๋านดำเนินชีวิต ว่าอะหยังถูก อะหยังเป๋นบาป เป๋นบุญ เป๋นคุณ เป๋นโต้ษ อะหยังเป๋นประโยชน์ บ่เป๋นประโยชน์ นี่เป๋นเรื่องความรู้นะ อันนี้ควรบ่ควร อันนี้เหมาะบ่เหมาะนี่นะ เป๋นความรู้ตังนั้นนะ ดำเนินชีวิตต๋ามนั้นนะ เออ จะทำแบบนี้ จะอู้แบบนี้มันดี มันเหมาะ มันหยังประมาณนั้นน่ะนะ คือดำเนินชีวิตด้วยความรู้นะ รู้นะ จาวพุทธต้องรู้ว่าอันนี้ถูก อันนี้เป๋นบาป เป๋นบุญ เป๋นคุณ เป๋นโต้ษ เนี่ย เป๋นผู้รู้ รู้แล้วว่าบาปมันเป๋นโต้ษนะ บาปมันเป๋นสิ่งตี้ไม่ดี กิเลสเป๋นสิ่งตี้ควรตี้จะละ จะเลิก จะกำจัด นี่ สิ่งบุญกุศลนะ ควรเป๋นสิ่งตี้ควรน้อมเข้ามาปฏิบัติในตนในตั๋ว เพื่อหื้อเกิดความเจริญดีงาม นี่เป๋นความรู้ตี้ในตางพุทธศาสนา เป๋นผู้รู้นะ เป๋นผู้ตื่นนะ ตื่น บ่ใจ้ตื่นตระหนกตกใจ๋ แต่ว่าตื่น ตื่นมาจากรู้นั่นแหละ รู้ เมื่อรู้แล้วก็ตื่นนะ ตื่นคือมีสติเนาะ ระลึกนึกรู้ว่า เออ อันนี้นะ เป๋นจาอี้นะ ในก๋านดำเนินชีวิตเนี่ย จะอู้จะจ๋า จะทำ จะกึ๊ดเนี่ย ก็รู้ รู้ตั๋วนะ ฮู้ตั๋ว ระลึกรู้ตลอด ก็จื้อว่าเป๋นผู้รู้ผู้ตื่น ผู้เบิกบาน ผู้เบิกบานนี่ก็คือเป๋นผู้มีจิตใจ๋ปลอดโปร่งโล่งเบา บ่มีความโลภความโกรธครอบงำจิตใจ๋เนี่ย จิตใจ๋เมื่อใดตี้บ่มีกิเลสครอบงำนะ จิตใจ๋ก็จะเบิกบานนะ เบิกบานเหมือนดอกไม้บาน บ่เหมือนดอกไม้เหี่ยว ถ้าใผถูกกิเลส เหมือนดอกไม้เหี่ยวนะ มันชอกช้ำ เพราะถูกกิเลสครอบงำจิตใจ๋นะ กิเลสครอบงำ ความตุ๊กข์ครอบงำจิตใจ๋เมื่อใดก็จิตใจ๋บ่เบิกบ่บานนะ มีแต่นะ แต่โขดแต่เครียด แต่ชิงจะชัง อารมณ์ชิงชัง อารมณ์บ่ชอบ บ่จอย อย่างประมาณนั้น มันเกิดมาหมดอะนะ มันจิตใจ๋เลยบ่เบิกบาน จิตใจ๋ต้องอิสระจากกิเลสเนี่ย จิตใจ๋เป๋นจิตใจ๋ตี้เบิกบาน ในทางหลักพุทธศาสนาเนาะ พุทธเจ้าสอนหื้อเป๋นผู้ตี้เบิกบานนะ ดำเนินชีวิตแบบใจ๋ตี้เบิกบาน เบิกบาน มีความสุขนะ ปีติ อิน บ่มีกิเลสมากระทบจิตใจ๋ บ่มาทำร้ายจิตใจ๋ ตึงวันนี้คนส่วนนึ่งอะถูกกิเลสครอบงำเนาะ โดยตี้บ่ฮู้ บางคนเข้าใจ๋ว่ากิเลสมันเป๋นเปื้อนเดียวกั๋น เนี่ย ตึงวันเนี่ย เข้าใจ๋ว่ากิเลสเป๋นเปื้อนเดียวกั๋น ความโลภก็ดี ความโขดก็ดี ความหลงก็ดี เออ มันเป๋นหมู่เฮาแล้วเนี่ยนะ จริงเป๋นตั๋วศัตรูร้ายกาจนะเนาะ มาทำร้ายจิตใจ๋ เมื่อเกิดขึ้นกับจิตกับใจ๋เมื่อใดเนี่ย โอ้ มันเป๋นผลร้ายผลเสียมากๆ ญาติโยม อาตมาสังเกตจิตใจ๋อาตมาอย่างเงี้ยนะ จิตใจ๋อาตมาบางครั้งเนี่ย แทบนะ ถ้ามีสติบ่ตันเนี่ย โอ้ มันจะ ความโขดก็ดี ความหมิ่งก็ดี ต่างๆ เนี่ย มันจะบางครั้งคุมมันบ่ได้เลยนะ คุมมันบ่ได้ มันมาคุมเฮาอะเนาะ มันมาคุมเฮา โอ้ อันตราย น่ากลัวมากๆ เลยญาติโยม เนี่ย กิเลสเนี่ย โอ้ มันมาทำลายจิตใจ๋ใผเนี่ย มันทำลายคนอื่นตวยอะ ญาติโยม เนี่ย ความเกลียดชัง ความอาฆาตพยาบาทปองร้ายต่างๆ เนี่ย มันเกิดขึ้นในจิตใจ๋เนี่ย โอ้ น่ากลัวญาติโยม น่ากลัวมาก ฉะนั้นอย่าปล่อยกิเลสลอยนวลนะ ระมัดระวังนะ ถ้าเฮามีสติบ่ทันเนาะ นะ ตื่นตั๋วบ่ตันนะ มันเมาก็หลับอยู่นะ กิเลสมาครอบงำ เอามาขังเฮาไว้เลยเนาะ อันตรายมากเลยนะ ฉะนั้นชาวพุทธนี่ต้องเป๋นผู้มีอิสระจากกิเลสนะ อิสระ เป๋นใหญ่ อิสระแปลว่าเป๋นใหญ่กว่ากิเลส แต่นี่กิเลสเป๋นใหญ่กว่า เฮาก็เลยลำบากนะ ลำบาก โลภมาครอบงำ โกรธมาครอบงำ หลงมาครอบงำจิตใจ๋เนี่ยนะ บางครั้งนั่งสมาธิเนี่ย มันเห็นเลยนะญาติโยมนะ โอ้ เฮากึ๊ดขนาดนี้ก้าเนี่ย ประมาณนั้นนะ หันกิเลสตั๋วเก่าญาติโยม แต่โลเนี่ย ไอ้ตั๋วเนี้ยนะ มันมาทำลายเฮาแล้วนะ ประมาณนั้นนะญาติโยม นะ ตี้เปิ้นนั่งหลับต๋าหลับหยังเนี่ยนะ นั่งเจริญภาวนาบางครั้ง วิปัสสนาน่ะมันเห็นเนาะ วิแปลว่าเห็น วิแปลว่าแจ้งต่างเนาะ ปัสสนาแปลว่าเห็นทั่ว นะ หันทั่วแจ้ง หันแจ้ง หันต่าง หันหยัง หันจิตหันใจ๋ หันความกึ๊ดของตั๋วเก่าเนี่ย ญาติโยม มัน โอ้ มันกึ๊ดแล้ว สักกำมันก็ดับ นี่ ตั้งอยู่ดับไปด้วยนะ เกิดขึ้นตั้งอยู่ดับไปเนี่ย ความกึ๊ดจิตของเฮาเนี่ยเนาะ ถ้าอย่างอื่นตี้เป๋นกุศลมันเกิดขึ้นก็ดีก่ะ แต่ส่วนนักเนี่ยมันจะเป๋นอกุศลเนี่ยเกิดนะ ถ้ามันเกิดแล้วกว่าจะดับเนี่ย โอ้ ลำบากนะ อกุศลเกิดในจิตใจ๋เนี่ยลำบากญาติโยม ลำบากทุกคนนะ มันเกิดกับใผเนาะ ความโลภ ความโกรธ ความหลงเนี่ย ถ้าเฮาฮู้ตันมันนะ มันก็จะบ่เกิดนะ ถ้ามีสตินี่ มีสติฮู้ตันนะ มันระงับด้วยสติเนี่ย แล้วก็ระงับด้วยธรรมะหลายๆ ข้อนะ มีเมตต๋าเป๋นต้นเนี่ยเนาะ เกยอู้ศรัทธาบ่อยๆ ว่า อย่างมีความโกรธเนี่ย ก็แผ่เมตต๋า หมั่นแผ่เมตต๋าเนี่ย ความโกรธมันก็กั๋วเมตต๋าตวย กั๋วสติตวยเนี่ย อันดับแรกเนี่ยกั๋วสตินะ เถิงมันสติแล้วมันจะคล้ายๆ เป๋นอะหยังอะ อย่างนายด่านเปิ้นตะมือไว้เนี่ย ห้ามรถ หื้อรถหยุดเนี่ยเนาะ สติเหมือนลักษณะนั้นน่ะ เฮ้ย อย่ามาเน่อ หยุด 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 ห้ามเข้าเนี่ย ประมาณนั้นน่ะ เหมือนนายประตูทวารเนี่ย นายเฝ้าประตูเนี่ย ตะไว้ปิดประตูนะ ปิดประตู สตินี่คือตั๋วปิด บ่หื้อกิเลสเข้ามาในห้องใจ๋เนี่ย ใจ๋มัน ถ้ามันเข้ามาแล้วมันทำลาย ทำลายอย่างเดียว มันบ่เป๋นมิตรนะ มันบ่มีคุณต่อจิตใจ๋เลย มีแต่โต้ษอะนะ ถ้ามันมีคุณดีก่ะ ทำหื้อจิตใจ๋ม่วนเนี่ย บ่หันใผสักคนน่ะ โกรธขึ้นแล้วม่วนใจ๋นะ ญาติโยมเกยหันก่อ โกรธแล้วใผโกรธแล้วมีความสุขอะ บ่มีความสุขสักคนอะ ถ้าโกรธแล้วมีความสุขน่ะ น่าจะโกรธอะนะ นะ บ่มีความทุกข์ บ่มีความสุขสักคนอะ มีแต่หน้านิ้วคิ้วขมวดนะ โกรธอันนั้นโกรธนี่นะ คนโลภก็เหมือนกั๋นนะ บ่มีความสุขอะ โลภอยากได้อันนั้นอยากได้เนี่ยนะ เช่นอยากจะได้ฝ่ายตรงกันข้าม เพศตรงกันข้ามเนี่ย ผู้หญิงเมาผู้ชาย ผู้ชายเมาผู้หญิงนะ อยากจะได้บ่ได้นะนะ มันตึงบ่มีความสุข มันใค่ได้ใค่อยากนะ นะ เมาอะเนาะ เลยเป๋นหลงไปเนี่ยนะ หลงไปนะ หลงในรูป หลงในเสียงเนี่ย อยากได้มาเป๋นเจ้าของนี่เป๋นต้นเนาะ เมื่อสิ่งเหล่านี้ ความกึ๊ดเหล่านี้มาครอบงำจิตใจ๋เนี่ย มันบ่เป๋นอิสระ มันบ่เบิกบาน จิตใจ๋บ่เบิกบาน ถ้าเฮาฮู้ตันแบบนี้นะ ญาติโยม มันก็จะทำหื้อเฮาสบายใจ๋นะ ป้องกั๋นอันตรายจากกิเลสนะ กิเลสมันเป๋นเหตุทำหื้อจิตใจ๋เศร้าหมองเนาะ มีเกิดขึ้นกับจิตกับใจ๋เมื่อใดนะ เศร้าหมองเมื่อนั้น เพราะมันเป๋นศัตรู๋ตั๋วร้ายกาจนะ มาทำร้ายจิตใจ๋ โทสะแปลว่าประทุษร้ายนะ ทุสะเนี่ยนะ ประทุษร้าย ประทุษร้าย ทำร้ายนะ มันมีหน้าตี้ทำร้ายอย่างเดียวอะนะ บ่มีประโยชน์เลย บ่ทำประโยชน์หื้อกับจิตกับใจ๋เลย มีแต่โต้ษอย่างเดียว โทสะ ทุสะเนี่ยนะ โต้ษประทุษร้ายเนี่ย มีแต่โต้ษนะ มีแต่ผลเสีย ผลเสียเกิดขึ้น ฉะนั้นเป๋นชาวพุทธก็ควรระมัดระวังเรื่องนี้นะ เรื่องกิเลสเนี่ยนะ ถ้าระมัดเรื่องกิเลสอย่าง มัน จิตใจ๋มันเบิกบานแล้วนะ อย่างอื่นก็มาดีหมดอะ ญาติโยมเนาะ มาตวยกั๋นโละๆๆๆ นะ ความสุข ความสบายใจ๋ เบาใจ๋นะ ม่วนอกม่วนใจ๋ก็มาหั้นละ มาหมดละ มาเป๋นแพ็กเกจอะนะ ถ้าเฮาฮู้ตันนะ ญาติโยมก็คงจะฮู้ดีนะ ฮู้ดีแล้วเนาะ ว่ากิเลสนี่มันเป๋นเหตุทำหื้อเกิดความเศร้าหมอง เกิดผลเสียต่างๆ ตวยมานักหลายนะ กิเลส 1,500 ตัณหา 108 เนี่ยนะ สะปะอย่างตี้มันเป๋นฝ่ายอกุศลนะ ก็แล้วกั๋นนะ อกุศลนะ บ่ดีบ่งาม เกิดขึ้นในจิตใจ๋ จิตใจ๋ก็จะบ่เบิกบาน วันไหนเฮามีจิตใจ๋ม่วน แสดงว่าเฮามีกุศลธรรมในจิตในใจ๋นะ จิตใจ๋ก็จะเบิกบาน สบายใจ๋ ผ่อไปตางใดก็ม่วนหมดนะ มองโลกนี้เป๋นนะ ดีงามหมดนะ แต่คนตี้ถูกกิเลสแล้ว ผ่อโลกมันขวางหูขวางต๋าหมด ขวางหูขวางต๋า บ่ถูกใจ๋สักอย่างนะ อันหยังก็บ่ดี อันนั้นก็บ่ดี แม่บ้านแป๋งกับข้าวกับป๋าก็บ่ลำนะ โขดนะ โขดหื้อหมาหื้อแมว โขดหื้อสัตว์เลี้ยง บ่ปอใจ๋ ทำลายสิ่งเข้าของต่างๆ เนี่ย ก็โขดนั่นแหละญาติโยมนะ นะ มันเกิดขึ้นกับจิตกับใจ๋เฮานะ ถ้าชาวพุทธเป๋นพุทธจริงเนี่ย เปิ้นบอกต้องเบิกบาน เบิกบานคือบ่ถูกกิเลสครอบงำ ทุกคนนี่พร้อมตี้จะถูกกิเลสนั่นนะ ถ้าบ่มีสตินะ นะ อาวุธสำคัญคือสตินะ ป้องกั๋น ญาติโยม สติและคุณธรรมเสริม เพิ่มเติมบ่หื้อใจ๋มันร้อนรน ก็มีเมตต๋านะ เป๋นเครื่องเย็นจิตเย็นใจ๋ ทำหื้อจิตใจ๋เย็นสบายนะ อาตมาเกยไปอู้กับศรัทธาญาติโยมว่า ฉากจะอยู่เย็นเป๋นสุขเนี่ย หื้อใจ๊วิธีอยู่สี่อย่างนะ สี่ ช. สาม ช. สี่ ฉ. เออ สาม ช. หนึ่ง ฉ. นะ สาม ช. หนึ่ง ฉ. นะ สาม ช. หนึ่ง ฉ. นั่นก็คือหยัง หนึ่ง ชอบ นี่ สอง ช่วย สาม ชม อันสี่นี่เฉย ชอบ ช่วย ชม เฉย ชอบ ช่วย ชม เฉยเนี่ย ใผมีพัฒนาจิตใจ๋หื้อชอบ หื้อช่วย หื้อชม หื้อเฉยเนี่ย คนนั้นจะเป๋นผู้ตี้พัฒนาจิตใจ๋ นำไปสู่ความสุข จิตใจ๋จะเบิกบาน ร่มเย็นเป๋นสุขนะ ชอบนี่ก็คือปรารถนาดีนะ คือเฮาตั้งความชอบไว้แล้วนะ บ่จังนะ บ่จังนะ ชอบ บ่จังคนนั้น บ่จังคนนี้เนี่ย ปรารถนาดีหมดนะ ตี้ตางพุทธศาสนาสอนหื้อแผ่เมตต๋าแบบบ่มีลิมิตนะ บ่มีขอบเขตนะเนาะ แผ่หื้อหมดนะ บ่ว่าคนนั้นจะเป๋นคริสต์ อิสลาม เป๋นพุทธนะ เป๋นไทยก็ได้ เป๋นไทย คนไทย คนลาว คนเขมร คนฝรั่ง คนตะวันตก ตะวันออก แผ่หื้อหมดนะ แม้แต่สัตว์ตี้เกิดมาเป๋นเพื่อนร่วมโลกเนี่ย สัพเพสัตตา ญาติโยมเนาะ เอาเวลานี้คือแหละ เรื่องชอบนะ ต้องตั้งจิตหื้อเป๋นชอบไว้ก่อน ชอบคือถูกนะ จิตตี้ถูก ถูกดีงาม จิตตี้ดีงามเนี่ย ผ่อโลกในทางดีไว้ก่อนนะ มองโลกในแง่ดีนะ คนมองโลกในแง่ร้ายเนี่ย มันจะผ่อหยังขวางหูขวางต๋า บ่ชอบหมดนะ บ่ชอบใจ๋ บ่ถูกใจ๋ข้า ไม่ถูกใจ๋ ไม่ถูกใจ๋กู เนี่ย ขัดใจ๋กู อย่างประมาณนั้น เนี่ย ต้องสร้างความชอบ สร้างความปรารถนาดีต่อกั๋นนะ เถิงจะใจ๋เฮาจะร่มเย็นเป๋นสุขได้เนาะ ญาติโยมศรัทธาผู้ฟังตังหลาย ลองพิจารณาดูว่า ก๋านตี้เฮาจะทำใจ๋หื้อเบิกบาน หื้อจุ่มเย็นสบายเนี่ย ก็ต้องทำใจ๋หื้อชอบนะ คือมีเมตต๋านั่นเองเนาะ มีเมตต๋านะ ความช่วย ข้อตี้สองคือช่วย ช. ตี้สองคือช่วยนะ ช่วยคือหันคนอื่นมีปัญหา คนเฮานี่มีจิตใจ๋จะจ้วยคนอื่นเนี่ย ถือว่าเป๋นจิตตี้มีกรุณา ญาติโยม ชอบจ้วยอันนั้น ชอบจ้วยอันคนนี้เนี่ย เป๋นจิตตี้พัฒนาสูงระดับนึ่ง ญาติโยม คนตี้มีจิตใจ๋กว้าง บ่ใจ๋แคบเนาะ หันคนอื่นได้รับความตุ๊กข์ก็อยากจะหื้อจ้วยคนนั้นมี ได้รับหลุดป๊นจากความตุ๊กข์นะ จ้วยนะ เช่นหันคนขึ้นรถนะ เป๋นคนพิการ ก็ลุกหื้อเขานั่ง เป๋นต้นเนาะ คนจะข้ามถนน คนแก่คนเฒ่าจะข้ามถนน ก็จ้วยคนแก่ ประคองคนแก่ข้ามถนนเนี่ย ก็เป๋นจิตใจ๋กรุณานะ จิตใจ๋กรุณา แม้แต่หันสัตว์ตี้ถูกรถทับรถจนนะ เอาไปยาไป ยาแผลสมานแผล ไปปั๋วไปฮักษา หื้อมันหายแล้วก็ เออ มีความสุขกับมันนะ หันมันหาย นี่ก็เป๋นลักษณะจิตใจ๋จ้วยนะ ญาติโยมพุทธบริษัทตังหลาย หันพระสงฆ์องค์เจ้าแป๋งโบสถ์ แป๋งวิหาร แป๋งพระธาตุ แป๋งเจดีย์นะ สร้างวัตถาวรวัตถุต่างๆ ตี้จะเป๋นอนุสรณ์ เป๋นสาธารณประโยชน์ของคนทั่วโลกตังหลายเนาะ เนี่ย ก็ไปสนับสนุน ไปจ้วยตุ๊ลุง ไปจ้วยครูบาอาจ๋ารย์เนี่ย ก็เป๋นจิตกรุณา เอ็นดูตุ๊ลุงเนาะ เปิ้นจะแป๋งจะสร้างนั้นเนี่ย จ้วย เนี่ย ลักษณะจิตใจ๋ตี้คนจะจ้วยญาติโยม นะ หันประโยชน์ หันคุณงามความดี เนี่ย หันสิ่ง คือทำแล้วนะ คนตี้มีจิตใจ๋จะจ้วยเนี่ย มันทำแล้วมีความสุขอะ หันคนตี้จะทำคุณงามความดีก็สนับสนุนเนาะ สนับสนุนจ้วยไปนะ จ้วยไปก็เป๋นจิตกรุณานะ ภาษาบ้านเฮากรุณา การุณจ้วยนะ จ้วยหื้อเขาเหล่านั้นได้ประสบผลสำเร็จก็ดี ได้ป๊นจากความตุ๊กข์ก็ดีเนี่ย เนี่ย ถือว่าเป๋นจิตตี้สูงส่งญาติโยม สูงส่ง แล้วจะมี เป๋นผลหื้อจิตนั้นมีความเย็นสบายนะ สบายจิตสบายใจ๋ได้จ้วยเปิ้นแล้วนะ เปิ้น เฮาได้หันเปิ้นมีความสุข เกิดจากก๋านตี้เฮาได้จ้วยเขาเนี่ย มันม่วนจิตม่วนใจ๋แล้วญาติโยม ภูมิใจ๋นะ บางคนมีจิตลักษณะนั้นญาติโยมนะ นะ มีจิตลักษณะนั้น แล้วก็พัฒนาจิตสูงขึ้นแหม สูงขึ้นแหมก็คือชมนะ สังคมคนเฮาเนี่ย ส่วนนึ่ง คนส่วนนึ่งก็บ่หลายหรอกนะ มีความอิจฉาต๋าร้อนกั๋นนะ อิจฉา อิจฉาว่าเปิ้นได้ดีกว่า เปิ้นได้ประสบผลสำเร็จในชีวิตกว่า ก็ทนบ่ได้นะ บ่ชอบชม ชอบหาวิธีตี้จะหื้อเปิ้นได้ล้มละลาย บ่หื้อประสบผลสำเร็จก็มีเนาะ อย่างกึ๊ดแบบนี้ก็มี เพราะว่าอิจฉา แต่คนตี้มีจิตใจ๋สูงแล้วชม ญาติโยม โอ้ เปิ้นมีบุญมีกุศลเนาะ เปิ้นทำอะหยังก็ประสบผลสำเร็จ มีลูกมีหลานก็ได้ก๋านได้งานทำ ประสบผลสำเร็จ เออ เป๋นบุญแต๊ว่านะ เปิ้นสร้างบุญสร้างกุศล จื้นจมยินดีกับเปิ้นเนาะ จื้นจมกับลูกหลาน โอ้ หยังมาดีแต๊ลูกหลาน คนนี้เป๋นลูกคนไหนเนี่ยนะ ป้อแม่มันจื้อหยังนะ จมจื้นยินดีนะ อนุโมทนากับลูกกับหลานตี้มีประสบผลสำเร็จนะ ในก๋านดำเนินชีวิตเนี่ย เป๋นแบบอย่างตี้ดี เนี่ย ยินดีกับเปิ้นนะ หันเปิ้นได้เป๋นเจ้าภาพนะ ตานกฐินผ้าป่า แป๋งโบสถ์ แป๋งวิหาร ก็ โอ้ อนุโมทนา โอ้ เปิ้นมีบุญมีกุศลได้เป๋นเจ้าภาพนะ เป๋นเจ้าภาพกฐินผ้าป่านะ แต่ผู้คนบางคนนี่อิจฉาเลย มันทำเอาหน้านะกะ หรือว่าทำเอาหยัง โอ้ นะ ประมาณนั้นนะ มีผลประโยชน์ทับซ้อนก้า นะ บ่ยอมเปิ้นน่ะนะ แทนตี้จะอนุโมทนากับเปิ้นนะ ไปอิจฉาต๋าร้อนเปิ้นนะ มองเปิ้นในแง่ร้ายไปไงนะ หันเปิ้นเป๋นนั้นเป๋นนี่ก็อิจฉาเปิ้นอยู่บ่ได้นะ ตั๋วเก่าบ่ได้เป๋นซ้ำฮ้ายนะ โอ้ หาตางตี้กำจัดตี้จะตัดขาเปิ้นนะ ยิ่งกรณีตี้ไปเป๋นคู่แข่งกั๋นเนาะนะ ยิ่งเรื่องก๋านบ้านก๋านเมืองเนี่ย เป๋นอันนั้นเป๋นอันนี้ เป๋น สจ. เป๋น สท. เป๋นอันนั้นอันนี้นะ เป๋นป้อหลวง เป๋นผู้ใหญ่บ้าน เป๋นเกี่ยวกับก๋านเมืองเนาะ ถ้าคนคู่แข่งกั๋นเนี่ย มันจะหาจิตตี้ยินดีชมเปิ้นน่ะ ชมเปิ้นยาก เพราะหันเปิ้นได้เป๋นแล้วก็ โอ้ อยู่บ่ได้ละนะ อยู่บ่ได้ นอนบ่หลับเลย เอ๊ะ เป๋นใดนะ บ่ยอมนะ จิตใจ๋บ่ยอมนะ บ่ยอมก๊านนะ จะหาวิธีตี้จะเอาชนะหื้อได้ โดยตี้บ่ยอมฮับกติกาสังคมว่าเปิ้น เออ คนตังหลายเปิ้นเลือกคนนี้แล้ว เปิ้นไว้วางใจ๋ เฮาก็ต้องยอมฮับว่า เออ แสดงว่าเฮาความดียังบ่ปอเนาะ ศรัทธาญาติโยมยังบ่ยอมฮับ เฮาต้องทำความดีเพิ่มแหม เนี่ย ประมาณนั้นเนาะ ถ้าใจ๋คนตี้พัฒนาสูงขึ้นนะ บางครั้งเฮาอาจจะบ่เข้าต๋าเปิ้น บ่เข้าต๋ากรรมการเปิ้นนะ เปิ้นยังบ่ไว้วางใจ๋ เปิ้นยังบ่ งานเฮายังบ่ประทับใจ๋เปิ้นน่ะ ยังบ่อยู่ในใจ๋ ประมาณนั้นนะ ก็ต้องนึกเถิงความเป๋นจริงในส่วนนี้ อาจจะมีพ่องตี้เฮาไปแข่งขันกั๋นแล้วเกิดก๋านพ่ายแพ้กั๋น มันก็มีธรรมดานะ คนนึ่งสมหวัง คนนึ่งผิดหวังนะ แต่คนผิดหวังนี่ถ้ามีใจ๋ชมจื้นยินดีเนี่ย สุดยอดญาติโยมนะ โอ้ ยินดีตวยเน่อ ตี้สอบได้ผ่านได้นะ ตี้คัดเลือก ตี้ชาวบ้านเลือกมานะ ยินดีตวยเน่อ มีอะหยังตี้จะหื้อจ้วยได้ก็บอกเน่อ เนี่ย ถ้าคนมีความตั้งใจ๋จริง เจตนาดีงามจริงๆ ญาติโยมต้องอู้ลักษณะนี้เนาะ บ่ใจ้ว่ามึงเต๊อะ เมื่อใดเผลอจะหาตางเล่นงานนะ ตัดแข้งตัดขา ประมาณนั้นน่ะ ส่วนนึ่งมีนะญาติโยมเนาะ เกือบส่วนหลายทีเดียวเลย เออ ถ้าคนมีจิตใจ๋ตี้ชมคนเนี่ย ชื่นชมคนเนี่ย สนับสนุน อนุโมทนา อนุ แปลว่า น้อยภายหลังตาม คือตามยินดีเนี่ย ตวยยินดีเปิ้นน่ะนะ มุทิ จะยินดี มุทิตา ใจ๋ตามยินดีนะ ตามยินดี ตวยยินดี ตวยยินดีเปิ้นนะ เปิ้นทำอะหยังต่างๆ ก็ยินดีกับเปิ้น อันนี้เป๋นลักษณะของผู้ตี้ใจ๋จะจุ่มจื้นเย็น จุ่มเย็นนะ ใจ๋เย็นนะ จุ่ม ใจ๋เย็น ใจ๋บาน ใจ๋ดี ใจ๋งาม ต้องมีใจ๋ชมชื่นยินดีนะ อย่างตังใน เรื่อง ตังในพระสงฆ์องค์เจ้าก็ดี บางรูปบางท่าน บางต๋นบางองค์ครูบาอาจ๋ารย์นะ เปิ้นมีครบเด้อญาติโยมนะ เปิ้นหันลูกศิษย์ลูกหาประสบผลสำเร็จ เปิ้นจะฉลองหื้อเนี่ย เปิ้นยินดีมุทิตา แสดงมุทิตาจิตเนี่ย ครูบาอาจ๋ารย์นะ บ่ขอยกั๋น บ่อิจฉากั๋นเนี่ย ครูบาอาจ๋ารย์พระสงฆ์องค์เณรเนี่ย เปิ้นจะอนุโมทนายินดีกั๋นนะ หันพระสงฆ์รูปนั้นสอบได้เป๋นเปรียญ เป๋นพระมหา ตั้งเป๋นพระมหา เป๋นพระครู เป๋นอุปัชฌาย์ เป๋นเจ้าคุณ เป๋นรองสมเด็จ เป๋นอย่างต่างๆ นะ ก็ในส่วนของพระสงฆ์เนี่ย แทบทั้งร้อยนะ เปิ้นจะยินดีอนุโมทนานะ เปิ้นมีจิตตี้พัฒนาสูงนะ ต๋นเมตต๋า ต๋นกรุณา ต๋นมุทิตาเนี่ยนะ นะ ยินดี ยินดีกับลูกศิษย์ลูกหา โอ้ ยินดีตวยเน่อนะ เป๋นลูกศิษย์ลูกหาตี้ประสบผลสำเร็จเนี่ย ถือก๋านเป๋นก๋านประกาศครูบาอาจ๋ารย์หื้อปรากฏในตี้ชุม เปิ้นก็ถามว่า เออ เป๋นลูกศิษย์ลูกหาครูบาอาจ๋ารย์ท่านใดเนี่ยนะ นะ เป๋นลูกศิษย์ลูกหาของพระครูท่านใดเนี่ย ครูบาอาจ๋ารย์ท่านใด เปิ้นก็จะถาม เปิ้นฮู้ว่าเป๋นลูกศิษย์ลูกนี่ เป๋นก๋านประกาศไปในตั๋ว โดยปริยาย ประกาศครูบาอาจ๋ารย์เนี่ย หื้อเสียง จื้อเสียงปรากฏ โอ้ ตี้ลูกศิษย์ลูกหาได้ประสบผลสำเร็จก็เพราะอาจ๋ารย์รูปนี้ลอ เปิ้นปลุกปั่นหื้อลูกศิษย์ลูกหาได้ประสบผลสำเร็จ นี่ ก็เป๋นลักษณะของบ่งบอกเถิงจิตใจ๋ของครูบาอาจ๋ารย์นั้นนะ เต็มเปี่ยมด้วยมุทิตาจิต ญาติโยม แต่ชาวบ้านก็ ใผตี้มีความยินดีกับลูกกับหลาน บ่ใจ้ลูกและหลานตั๋วก็ยังยินดีเนี่ย ถือว่าเป๋นก๋านพัฒนาจิตใจ๋สูงนะ แม้แต่คนตี้เคยผิดกั๋นไปยินดีกับเปิ้นนะ ตี้เปิ้นปฏิบัติดีทำดีเนี่ย สนับสนุนเปิ้นเนี่ย คนนั้นถือว่าเป๋นก๋านพัฒนาจิตใจ๋ เป๋นภาวนาอย่างบริบูรณ์แล้วญาติโยมนะ ตี้เฮาภาวนา ภาวนาบ่ใจ้นั่งหลับต๋าเนี่ย ก๋านเจริญพรหมวิหารสี่เนี่ยญาติโยม ก็เป๋นเรื่องของก๋านพัฒนาจิตใจ๋นะ พัฒนาจิตใจ๋ หื้อจิตใจ๋สูงขึ้นนะ สูงขึ้นนะ สูงขึ้นตั้งแต่ชอบ ช่วย แล้วก็ชม อันสุดท้ายนี่ยิ่งสูงขึ้นเลยญาติโยม เฉย เฉย จิตตี้เฉยนี่ทำยากนะ เฉยต่ออารมณ์ตี้กระทบนะ บางครั้งอาจจะเฮาปฏิบัติชอบแล้วก็ต๋ามนะ ช่วยแล้วก็ต๋าม ชมแล้วก็ต๋ามนะ ทั้งชอบ ทั้งช่วย ทั้งชมแล้วนะ มันบ่ได้ดั่งใจ๋เฮา บางครั้งเฮาหวั่นไหวตั๋วเก่า เออ เขาน่าจะหันความดีเฮานะ เฮาก็ช่วยแล้วลอ ชมแล้วลอนะ ช่วยแล้ว ชมแล้ว ชอบแล้วนะ แต่ก็ยังบ่หันใจ๋นะ ก็เลยน้อยอกหมองใจ๋ประมาณนั้นนะ ก๋านน้อยอกหมองใจ๋แสดงว่าเฮายังขาดความเฉยในอารมณ์นะ ต้องมองเป๋นเรื่องว่า เออ ก๋านตี้เปิ้นจะหันความดี ความดีบ่เป๋นเรื่องของเขา แต่มันเป๋นเรื่องของเฮานะ นะ เป๋นเรื่องของเฮาตี้เฮาจะทำดี บ่ต้องหวังหื้อคนจะมาชม มาชอบ มาเหมือนเขาตี้เฮาทำกับเปิ้นนะ ลักษณะนี้เป๋นเรื่องจิตใจ๋ของเฮาตี้จะนิ่งเนาะ คนตี้มีอารมณ์เฉยนี่คืออารมณ์นิ่ง เฉยนี่บ่ใจ้เฉยเมยในหน้าตี้ก๋านงานนะ แต่เฉยในอารมณ์ อารมณ์ตี้กระทบนะ อารมณ์โกรธ อารมณ์เกลียด อารมณ์ชอบบ่ชอบอย่างต่างๆ เนี่ย มันอาจจะมากระทบนะ แต่ตี้สำคัญในหลักธรรมข้อนี้ก็คือคุม คุมเรื่องอารมณ์ชอบ อารมณ์ช่วย อารมณ์ชมนี่แหละ นะ คือเรื่องเมตตากรุณามุทิตานี่แหละ บ่หื้อมันเกินขอบเขต นะ มันจะเป๋นตุ๊กข์ตั๋วเก่า นะ มันเป๋นตุ๊กข์ตั๋วเก่า เป๋นตุ๊กข์ตั๋วเก่าจะได้ ยกตั๋วอย่างในภายในครอบครัวญาติโยม ป้อแม่ก็หวัง ก็ชอบ ก็คือเมตต๋า มีความฮักกับลูกนั่นแหละเนาะ มีความฮักกับลูกต้องทุกคน แต่บางครั้งความฮักมันก็จะเลยเถิดไปเป๋นความคลั่งไคล้ นะ เป๋นความหวังเกิน นะ ก็จะผิดหวังกับป้อกับแม่นะ เมื่อลูกทำบ่ได้ดังใจ๋อย่างตั๋วเก่าเนาะ นะ ตั๋วเก่าอยากจะหื้อลูกเป๋นอย่างเป๋นนี้นะ อ้าว ลูกก็บ่เป๋นอย่าง บ่อย่างใจ๋ตี้กึ๊ดนะ ประมาณนั้น ก็เลยเป๋นตุ๊กข์เนี่ย เปิ้นก็เลยมีธรรมะข้อตี้สี่ควบคุมนะ ถ้าลูกบ่ทำตวยนะ ลูกบ่เป๋นอย่างเฮาหวังเนี่ย เฮาก็บ่ต้องไปเสียอกเสียใจ๋ เพราะว่าเฮาทำหน้าตี้ของป้อของแม่แล้ว แต่เดี๋ยวนี้ป้อแม่เนี่ย มันผิดหวังกับลูกส่วนนักนะ มันก็เลยเฉยยากนะ เฉยยาก ถ้าป้อแม่คนใดเฉยได้เนี่ย แสดงว่าจิตใจ๋สูง เออ เฮาทำดีในฐานะเป๋นป้อเป๋นแม่แล้วนะ บอกเขาก็แล้ว เลี้ยงเขามานะ อู้สอนอบรมสั่งสอนมาแล้ว เขาบ่เป๋นดังตี้เฮาหวัง ก็บ่เป๋นหยัง เป๋นกรรมของเขาอะนะ นะ เขาทำจะใดก็ได้อันเนี่ย กึ๊ดอย่างอี้อะ มันจะเฉยนะ จะบ่เสียใจ๋ จะบ่ผิดหวังกับลูกนะ จื้อว่าป้อแม่นั้นมีอุเบกขา คือเฉยในอารมณ์ตี้มันผิด เฮาผิดหวังก็ดี เฮาบ่ชอบก็ดีนะ เฮาจะชังก็ดี จะชื่น จะชม จะชัง จะแช่งอย่างต่างๆ นะ นะ เขาจะอะไร เขาใครเชิด ใครชังช่างเถิดนะ อย่างใครรัก ใครบ่นทนเอานะ ตัวเราร่มเย็นเป็นพอนะ ใครเชิด ใครชังช่างเถิด อย่างวะ ลืมไปนะ ใครเชิด ใครชังช่างเขา ใครบ่น ใครเบื่อ ใครบ่นทนเอา ใจเราร่มเย็นเป็นพอ นี่อารมณ์ของอุเบกขา คือวางเฉยกับอารมณ์ต่างๆ เฉยบ่มีความกระทบกระทั่ง สะทกสะท้านนะ กับอารมณ์ตี้ผิดหวัง อารมณ์ตี้บ่สมใจ๋ ในบุคคลตี้เฮาทำ เจริญธรรมทั้งสามประก๋านมา เมตต๋าก็ดี กรุณาก็ดี จ้วยแล้วนะ เขายังบ่พัฒนาตั๋วเก่านะ จ้วยแล้วก็ดี ชมแล้วก็ดี ยังบ่ดีขึ้นนะ ก็ปล่อยต๋ามเวรต๋ามกรรมนั่นนะ เพราะว่ากรรมใผกรรมมันหรอก ในพุทธศาสนา เนี่ย ป้อแม่มีอารมณ์เฉยอันเนี้ย เปิ้นว่าอุเบกขา เพราะว่าเฮาบ่ได้เฉยเมย บ่ได้ละเลยปฏิบัติหน้าตี้นะ เฮาทำมาแล้วหรอ เมตต๋าก็มีแล้วนะ เมตต๋าก็มี กรุณาก็มี จ้วยเขาไปแล้วนะ จ้วยสุดๆ แล้ว มีไฮ่มีนาขายเสี้ยงหมด จ้วยหมดแล้วนะ ยังกับชีวิตเนี่ยตี้ยังเหลืออยู่ตี้ เนี่ย บางครั้งก็ต้องทำจิตทำใจ๋ว่า เออ ลูกเนี่ยนะ มันบ่ได้ดังใจ๋เฮานะ ถ้าได้ดังใจ๋ก็ มันบังคับได้ มันก็เป๋นอัตตาแหละญาติโยม ขนาดจิตใจ๋ของเฮาแต๊ๆ ยังบังคับบ่ได้ มันก็ญาติโยม ป่วยกล่าวไปยายจะบังคับคนอื่นหื้อเป๋นใจ๋ดังใจ๋เฮาได้จาใด ลูกหลานเนี่ย เถิงเป๋นลูกหลานเฮาก็ต๋ามนะ มันบังคับกั๋นบ่ได้ มันเป๋นธรรมะ เป๋นธรรมชาตินะ แม้แต่จิตใจ๋ของเฮาก็ยังบังคับ เฮาบังคับบ่ได้เลยนะ อยากจะหื้อมันเป๋นอย่างนี้ บังคับบ่ได้ มันเป๋นอนัตตาไง บังคับนะ บังคับบัญชาบ่ได้นะ จะหื้อเป๋นอย่างนั้นเป๋นอย่างนี้นะ นี่เฮามากึ๊ดเถิง พิจารณาเถิงธรรมะแล้วมันก็จะหื้อเฮาเฉยได้ เฉยบ่ต้องไปนะ ไปมีอารมณ์ผิดหวังนะ อารมณ์เครียด อารมณ์กึ๊ดหนักกับเรื่องลูกเรื่องหลานนะ เฉยพ่องนะ เฉยพ่องมันก็จะดีนะ แต่ส่วนนึ่งมันบ่เฉยเนาะ เฉยบ่ได้นะ เป๋นตุ๊กข์เป๋นร้อนกับลูกกับหลานนะ เป๋นเรื่อง เอาไปมาเป๋นเรื่องจ่มนะ คนเฒ่าจ่มนัก ลูกหลานจัง มันว่านะ บ่ได้ว่าใผเด้อญาติโยม อาจจะมีนะ เพราะว่าลูกหลานบางคนก็น่าจ่มด้วยนะ แต่ว่าเฮาบ่ต้องจ่มแล้วเนาะ เป๋นเรื่องกรรมเวรเขานะ เฮาก็บอกแล้วเนาะ สอนแล้ว เขาบ่ทำนะ มันก็มีเกือบกู้คนนั่นละนะ นะ เกือบกู้คนกู้บ้านนะ มีเรื่องนี้ ต้องใจ๊อารมณ์เฉย จิตใจ๋เฮาเถิงจะเบิกบาน ญาติโยม ชีวิตเถิงจะเบิกบาน เถิงวันนี้เฮาบ่ปลงบ่วางบางครั้งนะ ยึดมั่นถือมั่นว่าลูกหลานจะเป๋นจาอั้นจาอี้นะ คนนั้นจะเป๋นอย่างเฮาหวังนะ แม้แต่เรื่องศรัทธาชาวบ้าน อยากจะหื้อตุ๊เจ้าเป๋นอย่างอั้นเป๋นนี่ ต้องวางเฉยพ่องเน่อญาติโยม นะ ตุ๊เจ้าก็เหมือนกั๋นนะเนาะ อยากจะหื้อศรัทธาญาติโยมเป๋นอย่างนั้นก็ต้องวางเฉย ต้องเฉยนะ ต้องอุเบกขา อุเบกขาเฉยนะ จ้างเขาเต๊อะ เขาเป๋นก็เป๋นเรื่องกรรมเขานะ เขาว่าก็เป๋นเรื่องวจีกรรมเขานะ มันก็ต้องมีนะ วางเฉย อุเบกขาเนี่ย คือหลักสำคัญ หลักธรรมชั้นสูงญาติโยม ใผเจริญได้เนี่ย โอ้ เป๋นกรรมฐานนะ เป๋นฌานชั้นสูงเลย ในเรื่องก๋านปฏิบัติธรรมนะ ฌานชั้นสูง อยู่ในองค์ฌานเลยนะ ในองค์ฌานชั้นสูง อุเบกขาเนี่ยนะ นะ อุเบกขา ใผทำใจ๋เฉยได้นะ เฉยในอารมณ์ตี้มันมากระทบเนาะ บ่หื้อจิตใจ๋ อันบ่งบอกเถิงความเข้มแข็งของจิตใจ๋นะญาติโยม คนตี้เฉยได้นะนะ แสดงว่าคนนั้นนิ่งเนาะ มีสมาธิดี และจิตใจ๋เข้มแข็ง บ่หวั่นไหวเนาะ บางคนมันมากระทบบ่ได้ล่ะ มันแสดงออกกำอู้กำจ๋า บ่พอใจ๋เนาะ นะ แสดงออกทันทีเลย แสดงว่าคนนั้นจิตใจ๋ยังอ่อนแอ เนี่ย เป๋นก๋านวัดใจ๋นะ ความนิ่งของคนนะ อุเบกขาเนี่ย อุเบกขา แสดงว่าปฏิบัติธรรมมา มีภูมิธรรมสูงนะ มีฌานขั้นฌานเลยล่ะนะ อุเบกขาเนี่ยนะญาติโยมนะ ใผเฉยได้นะ เฉยได้นะ คนจะด่าก็ยิ้มได้ คนจะชมก็บ่ลอยนะ บ่ลอยเกินไป บ่ลอยตั๋ว บ่หลง บ่หลงลืม บ่หลงลืมสตินะ มีสติควบคุมนะ มีความมั่นคงทางด้านจิตใจ๋เนี่ย เปิ้นฮ้องเฉย อุเบกขานะ บ่ใจ้เฉยเมย แต่เฉยในอารมณ์ที่มากระทบนะ โดยเฉพาะอารมณ์ที่เป๋นอกุศลมากระทบจิตใจ๋นะ มากระทบจิตใจ๋ อารมณ์โกรธ อารมณ์เกลียด อารมณ์เครียด อารมณ์บ่ปอใจ๋ ปฏิฆะ ราคะ อย่างต่างๆ เนี่ย มากระทบกระทั่งเนี่ย ใผเฉยได้คนนั้นสุดยอด ญาติโยม สุดยอดเลยนะ ระดับขั้นสูงทีเดียวละนะ ธรรมะข้ออุเบกขาเนี่ยเนาะ ใผทนได้ คนนั้นก็สุดยอด ญาติโยม สุดยอดแต๊ๆ อนุโมทนาสาธุ อาตมาก็พิจารณาตั๋วเก่าเหมือนกั๋น บางครั้งก็เฉย เฉยได้ยากนะ มีปฏิกิริยาตอบโต้เหมือนกั๋นนะ ตอบโต้เหมือนกั๋น ก็นึกได้ พอนึกได้แล้ว อ๋อ เฮาบ่ควรตอบโต้ เพราะว่าแสดงว่าจิตใจ๋เฮายังต่ำอยู่ นี่ เตือนตั๋วเก่านะ เตือนตั๋วเก่า เออ จิตใจ๋เฮายังต่ำอยู่แล้วเนี่ย นะ เฮาไปโต้ตอบเปิ้นนะ เปิ้นจะว่าจะใด เฮาจิตใจ๋ร่มเย็นเป๋นพอนะ เฮาทำดีก็เพื่อความดี บ่ใจ้ว่าหื้อคนนั้นคนนี้มาสรรเสริญเยินยอเนาะ สรรเสริญเยินยอ หรือว่าเพื่อหื้อคนนั้นจะเป๋นจาอั้นเนี่ย มันบังคับกั๋นบ่ได้เนาะ อยากจะหื้อคนนั้นเป๋นจาอั้น คนนี้เป๋นจาอี้เนี่ย มันตึงบังคับบ่ได้นะ บังคับบ่ได้ อันนี้เป๋นธรรมชาติเลยแหละ ญาติโยม เป๋นธรรมะขั้นสูงเลยตี้พุทธเจ้าได้สอนไว้นะ อนัตตาเนี่ยนะ มันมีสภาวะตี้บังคับบ่ได้นะ บ่ใจ้ตั๋วตี้จะบังคับบัญชาได้ นี่ นำเรื่องก๋านพรรณนาว่าช่วงตี้มีสถานการณ์โควิดเนี่ย คือพัฒนาต๋ามหลักตี้ว่า พอชาวพุทธคือผู้รู้ ผู้ตื่น ผู้เบิกบานเนี่ย นำเรื่องจิตตี้เบิกบานเนี่ยญาติโยมนะ มาหื้อศรัทธาญาติโยมได้ฟังกั๋น ขออนุญาตฮับโทรศัพท์กำเน่อ ฮัลโหล ว่าจาใด อันนี้เบอร์ตุ๊เจ้าเน่อ บ่ อ๋อ แม่น แม่นละ อันมีหมู่แห่ เออ แม่น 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 อันมีคนติดต่อหรือยัง งานศพอ่ะ งานศพ แม่น แม่น ติดต่อแล้วเนาะ อ๋อ ติดต่อแล้วก็โอเค เพราะว่าตะกี้หาเบอร์โทรหื้อศรัทธา พอดีเบอร์โทรไปแล้วบ่มีคนฮับ อ๋อ ถ้าติดต่อแล้วก็โอเคเนาะ เจริญพรเน่อ เจริญพร สุมาไปญาติโยม มีเรื่องกิจส่วนตั๋ว เรื่องญาติโยมมาติดต่องานนะ ก็นำศรัทธาอู้เรื่องธรรมะ สาระต่างๆ สาระธรรมต่างๆ สัพเพเหระต่างๆ เกี่ยวกับเรื่องสถานการณ์โควิดเนาะ เฮาจะอยู่จาใด อยู่เย็นเป๋นสุข แล้วก็ด้วยเจริญต๋ามหลักตี้ว่าชาวพุทธนี่เป๋นผู้ตี้รู้ตื่นเบิกบานเนาะ พุทโธ เป็นผู้รู้ผู้ตื่นผู้เบิกบาน ชาวพุทธก็ต้องดำเนินต๋ามรอยพุทธบาทของพระพุทธเจ้าเนาะ ผู้ตื่นเบิกบาน เบิกบานก็คือจิตใจ๋ตี้ปราศจาก นะ กิเลสเนาะ ปราศจากความโลภ ความโกรธ ความหลง และส่วนนึ่งตี้ทำพัฒนาจิตใจ๋ตี้จะหื้อใจ๋เฮาเย็นสุขและเบิกบานก็คือพรหมวิหาร พรหมวิหารธรรม ธรรมตี้เป๋นธรรมตี้อยู่ของผู้ประเสริฐนะ แปลว่าธรรมเป๋นตี้อยู่ของผู้ประเสริฐนะ พรหมวิหารเนี่ยนะ ใผตี้พัฒนาจิตใจ๋มีเมตต๋าก็ดี กรุณาก็ดี มุทิตาก็ดี และอุเบกขาเนี่ย ผู้นั้นจะเป๋นผู้ประเสริฐ อยู่อย่างประเสริฐ อยู่อย่างมีความสุข อยู่อย่างเบิกบานนะ บ่มีอะหยังมาทำร้ายความสุขเฮาได้นะ เพราะว่าเฮาพัฒนาจิตใจ๋ อยู่แบบชาวพุทธแล้วนะ ถึงแม้จะมีความบ่สะดวกเกี่ยวกับดำเนินชีวิตพ่อง แต่ว่าเรื่องจิตใจ๋ของเฮายังเข้มแข็ง ยังสามารถมีความสุขได้นะ บ่มีอะหยังมากระทบกระทั่งจิตหื้อเฮา จิตใจ๋เฮามีความตุ๊กข์ มีปัญหาไปตวยสถานการณ์ เฮาสามารถดำเนินชีวิตนะ ย้อนนะ ต่อสู้กับพลังความชั่วทั้งหลายนะ หรือพลังลบตี้จะเป๋นอุปสรรคในก๋านดำเนินชีวิตของเฮา โดยก๋านยึดหลักธรรมคำสอนของพระสัมมาสัมพุทธเจ้า เพื่อหื้อชีวิตของเฮานั้นมีสุขภาพจิตตี้ดีนะ มีความสุขนั่นเอง จิตใจ๋มีความสุขเบิกบานแล้วก็ มันก็สุดยอดดีนี่แหละญาติโยมเนาะ นะ ความสุขตี้คือมันสุขจริงๆ ก็คือตี้ใจ๋ จิตใจ๋ของเฮานะ แต่ความธรรมชาติอย่างอื่น มันก็เจอเหมือนกั๋นหมดนะ ธรรมชาติตี้ว่าความตุ๊กข์เนี่ยนะ โดยเฉพาะเรื่องในส่วนของด้านก๋ายนะ ด้านก๋ายทุกข์ก๋ายเนี่ย มันก็มีกั๋นหมดอะ บ่ว่าจะเกิดในตี้ใดก็ต๋าม เป๋นใผก็ต๋าม มีกั๋นเหมือนหมด เพราะเป๋นสภาวธรรม ธรรมชาติของทุกคนตี้เกิดมาเนี่ย มันทนต่อสภาพเดิมบ่ได้นะ แต่จิตใจ๋ของเฮาเนี่ยทนต่อสภาพเดิมได้บางอย่างนะ บางอย่างทนต่อสภาพ เป๋นทนต่อสภาพกิเลสได้นะ มันก็บ่เป๋นทุกข์ ถ้าทนบ่ได้มันก็เป๋นตุ๊กข์นะ ไปยึดมั่นถือมั่น ไปเข้าใจ๋ผิดนะ เป๋นมิจฉาทิฏฐิก็เป๋นตุ๊กข์ได้นะ อยู่ตี้จิตใจ๋ ถ้าจิตใจ๋เข้าใจ๋ เข้าใจ๋ปัญหา เข้าใจ๋ธรรมะของพระพุทธเจ้านะ ดำเนินต๋ามรู้เนี่ย ตี้ว่ารู้เนี่ย ก็คือเข้าใจ๋เนาะ เข้าใจ๋ในก๋านดำเนินชีวิตนะ ว่าชีวิตเป๋นจาอี้นะ แล้วเฮาจะมีวิธีดำเนินชีวิตแบบบ่มีความตุ๊กข์จาใดนะ พุทธเจ้าก็ได้สอนไว้ หลักปฏิบัติก็คือมรรคมีองค์แปดนั่นแหละญาติโยม มรรคมีองค์แปดนะ อู้ไปอู้มาก็บ่ป๊นมรรคมีองค์แปดแล้วนะ เพราะว่ามันเป๋นวิถีชีวิตของก๋านดำเนินชีวิตนะ ตื่นเจ๊ามาก็ต้องเกี่ยวกับเรื่องนี้นะ ต้องมีความเข้าใจ๋ตี้ถูกต้อง มันเจอปัญหาก็หาสาเหตุของปัญหา หรือว่าหาความเหตุของความตุ๊กข์นะ มีตุ๊กข์อะหยังก็แก้ต๋ามนั้นเนาะ แก้ตี้เหตุนะ แก้ตี้เหตุ ตี้ปัจจัยตี้ทำหื้อเกิดความตุ๊กข์เนี่ยนะ นี่เป๋นแนววิถีของชาวพุทธนะ เวลามีปัญหา มีความตุ๊กข์ มีอย่างต่างๆ แก้ได้หมด เป๋นธรรมโอสถนะญาติโยม ธรรมะพุทธเจ้านะ และเป๋นธรรมมงคล เฮาเอาไปคล้องใจ๋นะ ธรรมมงคลเนี่ย แต่วัตถุมงคลนี่คล้องคอเนาะ วัตธรรมมงคลนี่คล้องใจ๋เนี่ย อยู่ในใจ๋ เป๋นภูมิคุ้มกั๋นอย่างดีอะนะ เป๋นภูมิคุ้มกั๋นอย่างดี ต้องคล้องไว้ตี้ใจ๋ ยิ่งช่วงนี้ก็ต้องคล้องหลวงพ่อหลายหลวงพ่อเนี่ย หลวงพ่อชม หลวงพ่อชอบ หลวงพ่อช่วย หลวงพ่อเฉย ตี้อู้ตะกี้เนี่ยญาติโยม หรือหลวงพ่อยิ้ม หลวงพ่อแย้ม อย่างต่างๆ ยิ้มแย้มแจ่มใสเนี่ยนะ เป๋นลักษณะของจิตใจ๋ตี้เบิกบานไง จิตใจ๋ตี้เบิกบาน คล้องไว้เต๊อะ บ่เสียหลายญาติโยม บ่หนักคอตวย คล้องไว้ตี้ใจ๋ แล้วก็บ่หนักใจ๋นะ เพราะว่ามีหลวงพ่อคุ้มครองนะ หลวงพ่อชอบ หลวงพ่อช่วย หลวงพ่อชม หลวงพ่อเฉยเนี่ยนะ คล้องไปประจ๋ำ จิตใจ๋จะจุ่มจื้นยินดี อาตมาก็คล้องประจ๋ำเนี่ย นึกเถิงเวลามีปัญหานะ นึกเถิงหลวงพ่อนะ นะ สี่หลวงพ่อนี่แหละนะ หลวงพ่อทั้งสี่หลวงพ่อนะ หลวงพ่อชอบนะ หรือหลวงพ่อถูกเนี่ยนะ หลวงพ่อดีเนี่ยนะ หลวงพ่อช่วยนะ คือหลวงพ่อกรุณาเนี่ยเนาะ หลวงพ่อเมตตา หลวงพ่อกรุณา หลวงพ่อมุทิตา หลวงพ่ออุเบกขาเนี่ยนะ ภาษาพระ ภาษาธรรมะเปิ้นฮ้องนะ ภาษาชาวบ้านก็ชอบ ช่วย ชม เฉย จ๋ำง่ายดีเนาะญาติโยม จ๋ำง่ายดี ญาติโยมลองนำไปคล้องใจ๋เน่อนะ ศรัทธาผู้ฟัง คล้องใจ๋ มันเป๋นธรรมะ พุทธเจ้าได้สอน เป๋นกรรมฐานด้วยเหรอนะ พรหมวิหารสี่เนี่ยเป๋นกรรมฐานนะ กรรมฐาน เป๋นข้อปฏิบัติองค์ของก๋านเจริญสมถะภาวนานะ สมถะเป๋นกุศโลบายนำหื้อจิตใจ๋สงบ แล้วก็เกิดสติปัญญานำไปสู่วิปัสสนาตวยนะ วิปัสสนาคือฮู้แจ้งนะ ฮู้แจ้งเห็นจริงนะ ซึ่งเป๋นธรรมกำสอนตี้พระเจ้าได้สอนไว้ อาตมาจะอู้เป๋นภาษาชาวบ้านพ่องหยังพ่อง มันเพื่อหื้อเข้าใจ๋ง่ายเนาะนะ บางคนนำเป๋นภาษาบาลีมา มันก็ บางคนบ่ได้เฮียนภาษาบาลีก็จะเข้าใจ๋ยากลำบาก ก็พยายามจะแปลเป๋นภาษาชาวบ้านหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ ก๋านธรรมะบางอย่างมันต้องนำภาษาชาวบ้านมาอู้ตวย มันถึงจะเข้าใจ๋ง่าย เพราะว่ามันเป๋นนามธรรมเนาะ มันบ่มีตั๋วมีตนนะ ต้องยกหื้อมันหันชัดๆ ถึงจะเข้าใจ๋ง่ายนะ แต่ถึงกระนั้น ญาติโยมถ้าบ่มีภูมิเลยก็ยากตี้จะเข้าใจ๋ เพราะว่าต้องฟังบ่อยๆ นะ ฟังบ่อยๆ นะ ฟังบ่อยๆ ฟังเป๋นประจ๋ำเนี่ย ถึงจะคุ้นเคย บางครั้งอาจจะยกบาลีมาประกอบ มาศัพท์นั้นศัพท์นี้ ทำหื้อเฮาบ่มีภูมินะ หรือว่าบ่มีความฮู้ทางด้านภาษาเนาะ ด้านภาษาก็เป๋นอุปสรรคปัญหาในก๋านนั้นนะ แต่ก็พยายามจะอธิบายทุกกำเกี่ยวกับบาลีตี้นำมาอู้หื้อศรัทธาฟังเนี่ย เพราะว่าอาตมาก็ได้เฮียนภาษาบาลีมา ก็เอาประโยชน์จากก๋านเฮียนนะมาขยายความหื้อศรัทธาฟังตวยนะ เพื่อเป๋นประโยชน์กับท่านผู้ฟังนะ ธรรมะบางอย่างก็ต้องมาจากพื้นฐานรากฐาน